އައްސަލާމު ޢަލައިކުމް. ޝަހީދުންގެ ދުވަހާ ގުޅިގެން ހޯމް މިނިސްޓްރީން މި ބާއްވާ ޚާއްޞަ ޓޯކް ޝޯ ބައްލަވަމުންދާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޓޯކް ޝޯ ހުށަހަޅާ މިދަނީ އަޅުގަނޑު، އަޅުގަނޑަކީ ޒަމްމަތު އަޙްމަދު ވަޙީދު. މިފަދަ ޚާއްޞަ ދުވަހެއްގަ މިފަދަ ޚާއްޞަ ޓޯކް ޝޯއެއް ބޭއްވުމުގެ ވަރަށް ގިނަ މަޤްޞަދުތަކެއް އެބަ ހިމެނޭ. އެހެންނަމަވެސް، އޭގެތެރެއިން އެންމެ މުހިއްމު މަޤްޞަދެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ، މިހާރުގެ މި ޒުވާން ޖީލަށް ނޭނގޭ ބައިވަރު ކަންތައްތަކެއް ހުރުމާއެކީގަ، މިފަދަ ޚާއްޞަ ދުވަސްތައް ފާހަގަކުރުމުގަ ކޮންމެހެން އެނގެން ޖެހޭ މަޢުލޫމާތުތަކެއް މިފަދަ ޚާއްޞަ ޓޯކް ޝޯތަކުގެ ތެރެއިން ނޫނީ މިކަހަލަ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެކުދިންނަށް އެނގިގެން ދާނެ ކަމުގެ މަޤްޞަދުގަ. ހަމައެހެންމެ މިފަދަ މި ޝަހީދުންގެ ދުވަސް ފަދަ މި ދުވަސްތައް ޚާއްޞަކޮށް މިކަހަލަ މި ދުވަސްތައް އަޅުގަނޑުމެން ފާހަގަކުރާއިރު، މި އެބޭފުޅުންގެ ޒިކުރާ ނޫނީ ޝަހީދުންގެ ޒިކުރާ އާކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން މިފަދަ ޓޯކް ޝޯތަކުގަ އަޅުގަނޑުމެން ދައްކާ ވާހަކައިން އެކުދިންނަށް އެނގިގެން ދާނެ ކަމުގަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. ދެން މި ޕްރޮގްރާމްގަ ގިނަ ކަންތައްތަކެއް އެބަހުރި. އެހެންނަމަވެސް އޭގެ ކުރިން އަޅުގަނޑުމެން އިތުރު ބަޔަކަށް ޖެހިލުމުގެ ކުރިން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ގެނެސްދޭނީ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އިމްރާން ޢަބްދުﷲގެ ވާހަކަފުޅު މިހާ ހިސާބުން. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަހަރުގެ ޝަހީދުންގެ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށާ ހުރިހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ޝަހީދުންގެ ދުވަހަކީ 965 ވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ 1 ވަނަ ދުވަހު، ޕޯޗުގީޒުންގެ އަނިޔާވެރި ހަމަލާތަކުން ޝަހީދު އަލިރަސްގެފާނު ޝަހީދުވެގެން ދިޔަ ދުވަސް ރަމްޒު ކުރުމުގެ ގޮތުން، އަދި ދިވެހި ޤައުމަށްޓަކާ ޝަހީދުވެ ވަޑައިގެންނެވި ހުރިހާ އަބްޠާލުންގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން ފާހަގަކުރެވޭ ދުވަހެއް. އަޅުގަނޑު ހިތުން ދިވެހި ރާއްޖޭގެ މި ދިގު ތާރީޚުގަ ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލާ ޚާއްޞަކޮށް މާތްވެގެންވާ އިސްލާމް ދީން ޙިމާޔަތްކުރުމަށްޓަކާ ވަރަށް ގިނަ އަބްޠާލުން މި މަސައްކަތުގަ ޤުރުބާންވެ ޝަހީދުވެވަޑައިގެންފަވޭ. އަޅުގަނޑުމެން މި ޖީލުގެ ދަރިން މި ހާދިސާތަކުން ޢިބްރަތް ލިބިގަނެގެން، ރާއްޖޭގެ މާތްވެގެންވާ އިސްލާމް ދީނާ މިނިވަންކަމާ އިސްތިޤްލާލަށްޓަކާ އަބަދުމެ ހޭލާ ތައްޔާރުވެ ތިބެން ޖެހޭ. އަޅުގަނޑުމެން މި ދުވަސް މި ފާހަގަ ކުރަނީ، އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި، ޝަރަފްވެރި ދިވެހި ޤައުމު އަބަދުވެސް އަޅުގަނޑުމެންގެ އެދުވަސްވަރެއްގަ ތިބޭ ޖީލަށް ގޮވާލަމުން ގެންދޭ އަޅުގަނޑުމެންގެ މި ޤައުމުގެ ހަގީގީ ބަހާތައް ރައްކާތެރިކުރުމަށް. އާދެ، ދިވެހި ރާއްޖޭގެ ދިވެހި ވަންތަކަން ބިނާވެފަ މި އޮންނަނީ މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހިންގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި ސަޤާފަތާ ތާރީޚުގެ މައްޗަށް. ދިވެހިންނަކީ ވަރަށްވެސް ހިތްވަރުގަދަ، ޢަޒުމް ވަރުގަދަ، ކެރޭ ބައެއް. މަދު މީސްކޮޅެއް ތިބިކަމަށް ވީނަމަވެސް، ދިވެހިންގެ މިނިވަންކަމާ އިސްތިޤްލާލަށް އަބަދުވެސް ދިވެހިން ރައްކާތެރިވޭ. ދިވެހިންގެ އަމިއްލަ ވަންތަކަމާ މިނިވަންކަން ޙިމާޔަތްކުރުމަކީ ދިވެހިންނަށް ލިބޭ އުފަލެއް. އާދެ، މި ޖީލުގެ ދަރިން މި ހަނދާންތައް އާކުރަންޖެހޭ. ދުނިޔޭގެ އެކި ދުވަސްވަރު ހިނގާ އޮއެވަރުގެ ތެރެއިން، އެކި ދުވަސްވަރު މިނިވަންކަން ޙިމާޔަތްކުރަން ޖެހެނީ އެކި ގޮތަށް. މިއަދު ދުނިޔޭގަ ޤައުމުތައް އަޅުވެތި ކުރުމާ، ޤައުމުތަކުގެ މައްޗަށް ބާރުވެރިކަން ގެނައުން އޮންނަނީ ކުރީ ޒަމާނުގަ އޮތްގޮތަކަށް ނޫން. މިއަދު މި ބަވަނަވެފައިވާ ދުނިޔޭގަ ސަޤާފަތާ ތާރީޚު ބަދަލުކުރުމަށް، އެބައެއްގެ އަމިއްލަ ވަންތަކަން ދުރުކޮށްލުމަށް އެކި ފާޑު ފާޑުގެ އެޖެންޑާތައް ފެތުރިގެންދޭ. އާދެ، އިންޓަރނެޓްގެ ޒަރީޢާއިން ދުނިޔޭގެ ހުރިހާ ޤައުމުތަކަށް ވެސް އެކި ފާޑު ފާޑުގެ ވަބާތައް ފޮނުވަމުން ދާއިރު އަޅުގަނޑުމެންގެ ތެރެއަށް ވެސް ވަރަށް ނުރަނގަޅު އަސަރުތައް ކުރަމުންދޭ. އަޅުގަނޑު ހަމަ މި މުނާސަބަތުގަ ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ޚާއްޞަކޮށް ހަމަ ޒުވާނުންނަށް ގޮވާލަން ބޭނުން. އަޅުގަނޑުމެންގެ ތާރީޚަށް، އަޅުގަނޑުމެންގެ ސަގާފަތަށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަމަށް، އަޅުގަނޑުމެން އަމިއްލަ ގޮތް ދަސްކޮށް ދަމަހައްޓާ، އޭގެ މަތީގަ ސާބިތުވުމަކީ އެއީ ދިވެހިރާއްޖެ އަންނަން އޮތް ޖީލުތަކަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. އެ ކަމުގަ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ، ދިވެހި ތާރީޚަށް އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ، ދިވެހި ތާރީޚު ދަސްކުރަން ޖެހޭ، ދިވެހި ތާރީޚުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ކަންކަން ބިނާކުރަން ޖެހޭ. އެއީ އަޅުގަނޑުމެންނަށް ތަރައްޤީއާ ތަހްޒީބު އަންނައިރު، އަޅުގަނޑުމެން ކުރިއެރުން ގެންނައިރު ވެސް އަޅުގަނޑުމެން ތެރެއިން ފިލާ ނުގޮސް ހުންނަން ޖެހޭނެ ސިފަތަކަކީ އަޅުގަނޑުމެންގެ ދިވެހިވަންތަ ރީތި ސިފަތައް. މާތްވެގެންވާ އިސްލާމް ދީނުގެ ތަރަހައިގެ ތެރޭގަ ރިވެތި އަޚްލާޤުގެ މަތީގަ އަޅުގަނޑުމެން ތިބެ ކުރިއަރާ ދާން ޖެހެނީ. އާދެ، މިއަދުގެ މި ހުށައެޅޭ ޕްރޮގްރާމްގެ ތެރޭގަ ވެސް އަޅުގަނޑު ހިތުން މި ތާރީޚުގެ މުހިއްމު ފިލާވަޅުތަކާ ދަރުސްތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އެއާ އެކުގަ މުސްތަޤްބަލަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބައްޓަން ކުރަންވީ ގޮތްތައް އަޅުގަނޑުމެންނަށް ބުނެވިގެން ދާނެ. އަޅުގަނޑު އެދެނީ މިއަދު ހޯމް މިނިސްޓްރީގެ ފަރާތުން އެމްއެންޑީއެފާ އެހެން މުއައްސަސާތަކާ ގުޅިގެން މި ހުށަހެޅޭ ޕްރޮގްރާމަކީ މި ދުވަހާ ގުޅޭގޮތުން މި ހާލަތުގަ އަދި ކޮވިޑުގެ މި ދަތި ހާލަތުގަ މި ވަގުތަށް ވަރަށް މުނާސަބް ޕްރޮގްރާމަކަށް ވެގެންދާނެ ކަމަށް، އޭގެ ފައިދާ ހުރިހާ ދިވެހިންނަށް ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑުގެ އަބަދުވެސް ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ވަޠަން މިނިވަންކަމާ ސަލާމަތާ ރައްކާތެރިކަމުގަ ލެހެއްޓެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި މިނިސްޓަރގެ ވާހަކައިގަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އެހެންތޯ މި އިވިގެން ދިޔައީ. މި ރާއްޖެއަށް ބަލާ ކަމުގަ ވާނަމަވެސް، ރާއްޖޭގެ ކިތަންމެ ކުޑަ ގައުމެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ގިނަ ހަނގުރާމަތަކެއް މިވަނީ ހިނގާފަ. މިއިން ކޮންމެ ހަނގުރާމައެއް ނޫނީ، މިއިން ކޮންމެ ކަމެއްގަވެސް މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ޝަހީދުވެގެން ގޮސްފަވާ އެތައް ބައެއް އެބަވޭ. އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ، އަޅުގަނޑުމެންނަށްޓަކާ މި އެތަކެއް މި ޝަހީދުންނެއް، މި އެތަކެއް ބަޔަކު ޝަހީދުވެގެން ގޮސްފަވާކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ. އެހެންނަމަވެސް މި ވާހަކަތަކަކީ އަޅުގަނޑު ދައްކަން އެންމެ ރަނގަޅު ވާހަކަތަކެއް ނޫން. މި ވާހަކަތައް މިކަމަށް ޚާއްޞަ ބޭފުޅުން ދެއްކުން ކަންނޭނގެ މީގެ އެންމެ ރަނގަޅުވާނެ އެހެންތޯ. އެހެން އަޅުގަނޑާ އެކީގަ މި ޕެނަލްގަ މިކަމަށް މި ވަރަށް ޚާއްޞަ ވަރަށް ގާބިލް ބޭފުޅުން ކޮޅެއް އެބަ ތިއްބެވި. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ މިނިސްޓްރީ އޮފް އާޓްސް، ކަލްޗާ އެންޑް ހެރިޓޭޖްގެ ތާރީޚުގެ ބައިގެ އިސްވެރިޔާ އަދި ރިސަރޗް އެނަލިސްޓް އަޙްމަދު އާލާ، އާލާ ދީދީ. ދެން އިންނެވީ އެމްއެންޑީއެފް އެޖުޓެންޓް ޖެނެރަލްސް ކޯގެ ސީއެމްއެސް ކޮމާންޑް ސާޖަންޓް މޭޖަރ ޢަބްދުﷲ ސައީދު. ދެން އަޅުގަނޑާ އެންމެ ދުރުން އިންނެވީ މިނިސްޓްރީ އޮފް އާޓްސް، ކަލްޗާ އެންޑް ހެރިޓޭޖްގެ ރިސަރޗް އެނަލިސްޓް އަލްއުސްތާޛް މުޙައްމަދު ނާޖިޙް. ތިން ބޭފުޅުންނަށް ވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. މި ތިން ބޭފުޅުންގެ ވާހަކަ ފެއްޓެވުމުގެ ކުރިން އަޅުގަނޑަށް ހީވަނީ އެހެން ބަޔަކަށް ކަންނޭނގެ ޖެހިލަންވީ. މި ތިން ބޭފުޅުން ވާހަކަ ފައްޓަވައިފި އަޅުގަނޑުމެންނަށް އިތުރު ކަމަކަށް ނުއެ ގެންދެވޭނެ ކަންނޭނގެ. އެހެންވީމަ މިހާ ހިސާބުން ދެން މި ދުވަހަށް ޚާއްޞަކޮށް ތައްޔާރުކޮށްފައިވާ ޕްރެޒެންޓޭޝަނަކަށް ޖެހިލާނެ. މިއަދަކީ ބަޠަލުންގެ ދުވަސް. ބަޠަލުންނޭ އަޅުގަނޑުމެން މި ކިޔަނީ، އެއީ މީހެއްގެ ކިބާގަ ވަކި ޚާއްޞަ ސިފަތަކެއް، އާންމުކޮށް މި ފެންނަ މީހުންގެ ކިބާގަ ނުހުންނަ ކަހަލަ، ވަކި ކަހަލަ ޚާއްޞަ ސިފަތަކެއް އެމީހެއްގެ ފުށުން ފެންނަ ފާޑު މީހުންނަށް. މިއަދު މިއުޅެނީ އަޅުގަނޑުމެން އެންމެން ޤައުމެއްގެ ގޮތުގަ، އެންމެން އެއްބައިވެފަ، މުޅި ޤައުމުގެ ތެރެއިން ފާހަގަކުރެވޭ ބަޠަލުންގެ ވާހަކަ ދައްކަން. އެކަމު ހުރިހާ ބަޠަލުންގެ ވާހަކައެއްވެސް ނޫން. އެއީ ޤައުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ޤައުމުގެ ދެމިއޮތުމުގެ ސަލާމަތަށްޓަކާ، އަޅުގަނޑުމެންގެ ޤައުމާ އަދި މި ޤައުމުގަ އުފެދޭނެހާ ޖީލުގެ މިނިވަންކަމަށްޓަކާ ހަނގުރާމަކޮށް، ޖިހާދުކޮށް، ޝަހީދުވީ ޝުހަދާއުންގެ ވާހަކަ ދައްކާލަން. ސަބަބަކީ މިއަދަކީ ދިވެހިރާއްޖޭގެ ޝަހީދުންގެ ދުވަސް. ރާއްޖޭގަ އިންސާނުން ވަޒަންވެރިވެފައިވަނީ ޢީސާގެފާނުގެ މީލާދުގެ ވެސް 500 އަހަރު ކުރިން. އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސެއްގެ ހިތުގަ އުފެދޭނެ ސުވާލެއް މީ، ކީއްވެބާއޭ މިރަށްތަކުގަ ބަޔަކު މީހުން ވަޒަންވެރިވެގެން މި ތިބީ؟ އޭގެ ޖަވާބާ މެދުގަ ވަރަށް ގިނަ ގޮތްގޮތަށް ތާރީޚު ޢިލްމުވެރިން ވާހަކަ ދައްކާ. އެއީ އިންޑަސް ވާދީ ޙަޟާރަތް ވެއްޓިގެން ދިޔަ ދުވަސްވަރުގަ ދިމާވި ކަންތައްތަކެއްގެ ސަބަބުން މިރަށްތަކަށް މީހުން ހިޖުރަ ކުރަން މަޖުބޫރު ކުރުވިއްޔޭ. ނުވަތަ އޮސްޓްރޭލިއާގެ ބޭފުޅަކު ދިރާސާ ކުރެއްވީ ރާއްޖޭގެ ބޮއްޔާ ބެހޭ ގޮތުން، ކައުރި ޝެލް ދިރާސާ ކުރައްވާފަ އޭނަގެ ކޮންކްލޫޝަންއަކަށް އޭނަ ގެންނެވީ، ރާއްޖޭގަ އިންސާނުން ވަޒަންވެރި ކުރުމަށް ކުރުވި އެއް ފެކްޓަރ ކަމުގަ ވެދާނޭ އެއީ ދިވެހި ބޮލި، މި ކަނޑުން ނެގޭ ނުވަތަ މި ހިލާ ބޮލިގެ ބޭނުމަށް ކަމަށް. އެއީ އެޒަމާނުގެ ދުނިޔޭގެ ޖަވާހިރު، އެޒަމާނުގެ ދުނިޔޭގެ ރަން، އެހާވެސް އަގުހުރި އެއްޗެއް ކައުރި ޝެލްއަކީ. ވީމަ، އެހާ ގިނަ ބޮލި ހިލޭނެ ޤައުމަކަށް ވާތީ އޭގެ ބޭނުމުގައޭ މިތަނުގަ މީހުން މި ވަޒަންވެރިވެގެން ދިޔައީ. އަޅުގަނޑުމެންގެ ދިގު ތާރީޚަށް ބަލާލާއިރުގަ، ރާއްޖޭގަ މީހުން ވަޒަންވެރިވީން ސުރެން މިއަދާ ހަމަޔަށް ދައުލަތެއް ގޮތުގަ މި ރާއްޖެ ދެމެމުން އައިސްފާ ކަމުގެ ކިތަންމެ ހެއްކެއް ފެންނަން އެބަހުރި. އެގޮތުން މީލާދުން 321 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ ފަރާތްޕުޅުން ނުވަތަ ރާއްޖޭގެ ރަސްގެފާނުގެ ފަރާތްޕުޅުން ރޯމަނުންގެ އަމްބަރާޠޫރު ނުވަތަ ރޯމަނުންގެ އެމްޕަރާގެ އަރިހަށް ރާއްޖޭގެ ސަފީރުން ފޮނުއްވި. ކީއްވެގެންތޯ ސަފީރުން ފޮނުއްވީ؟ އޭރު ދިވެހިން ވިޔަފާރީގެ މައި ބަނދަރެއް ގޮތުގަ ބޭނުންކުރާ އެއް ބަނދަރަކީ ފާރިސްކަރަ، އާދެ، މިއަދުގެ އީރާނުގެ އޮތް ސިރަފޭ ކިޔާ ބަނދަރެއް. މި ސިރަފަކީ ސާސާނީންގެ ޒަމާނުން ފެށިގެން ވަރަށް ވަރުގަދަ ވިޔަފާރި ހާބަރެއް ނުވަތަ ވިޔަފާރި ބަނދަރެއް. މި ބަނދަރަށް މި ޗައިނާ މީހުން ދަތުރުކުރޭ، އަރަބިކަރައިގެ މީހުން ގޮސްއުޅޭ، އަދި ކިއެއްތަ އެފްރިކާގެ ޤައުމުތަކުން ވެސް ގޮސްއުޅޭ. ހަމަ އެހެންމެ ދިވެހިން ވެސް ގޮސްއުޅޭ، އިންޑިއާގެ ޤައުމުތަކުން ވެސް ގޮސްއުޅޭ. ވީމަ، ދުނިޔޭގެ އޭރުގެ ނިސްބަތުން އެއީ މަޝްހޫރު ވިޔަފާރި ބަނދަރެއް، ވިޔަފާރީގެ އެއްޗިހި ހޯދަން ދާ ބަނދަރެއް. ވީމަ، އެތަން ރޯމަނުންގެ އަތްދަށަށް ދިޔައިމަ، ރާއްޖޭގެ ސަރުކާރުން ބޭނުންވީ ރޯމަނުންނާ ރާއްޖޭގެ ސަރުކާރާ ދެމެދު ޑިޕްލޮމެޓިކް ގުޅުންތަކެއް އޮންނަ. އެހެންވެ، ވެދުން ހިފައިގެން ސަރަންދީވީންނާ ދީވީންގެ މީހުން ރޯމަނުންގެ އެމްޕަރާގެ އަރިހަށް ދިޔަ ކަމަށް ލިޔުއްވާފަ އޮތީ ރޯމަނުންގެ ތާރީޚު ޢިލްމުވެރިއެއް. ހަމަ އެހެންމެ މީލާދުން 600ގެ އަހަރުތަކުގެ ތެރޭގަ ދެފަހަރެއްގެ މަތިން ރާއްޖޭގެ ރަސްގެފާނު ބަލާދީއްތަގެ ފަރާތްޕުޅުން ސީނުކަރަ، މިއަދުގެ ޗައިނާ، ސީނުކަރާގެ އަމްބަރާތޫރުގެ އަރިހަށް، އެމްޕަރާގެ އަރިހަށް ރާއްޖޭގެ ސަފީރުން ދިޔަ ކަމަށް ސީނުކަރާގެ ތާރީޚުގެ ލިޔުއްވުންތަކުން ފެންނަން އެބަހުރި. އަދި މިނޫނަސް، ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ، އާދެ، މަޝްހޫރު އަންދަލުސް، އިސްލާމީ ތާރީޚުގަސް މަޝްހޫރު ހިސާބެއް، އަންދަލުސް ތަންތަނުގަ އުފެދިފަ ތިބި ޖޯގްރަފީގެ ބޮޑެތި ޢިލްމުވެރިން ލިޔުއްވާފަހުރި ފޮތްތައް، މިސާލަކަށް ދަ ނޯން ވޯލްޑް ކިޔާ ދުނިޔޭގަ ލިޔެވުނު ވަރަށް މުސްކުޅި ޖޯގްރަފީ ފޮތެއް. އެ ފޮތުގަވެސް ރާއްޖެ ބަޔާންކޮށްފަ އެބައި. ސުވާލަކީ ކީއްވެގެން ބާއޭ ނޯން ވޯލްޑްގަ، މީގެ މިދައްކަނީ މީގެ 1000 އަހަރު ކުރިން، 1500 އަހަރު ކުރިން ދުނިޔޭގެ މުއައްރިޚުން ލިޔުއްވާފަހުރި ފޮތްތަކަށް ރާއްޖޭގެ ނަން އަރަން ވީ ކީއްވެގެންތޯއޭ؟ މިދައްކަނީ ޔޫރަޕު ހިސާބުގަ ހުރި ޢިލްމުވެރިއެއް، ދުވަހެއްގެ ކޮޅުން ވެސް މި ހިސާބަށް ފައިއަޅާފަ ހުރި ބޭފުޅެއް ނޫން. އެ ޒަމާނަކީ މިގޮތަށް ގްލޯބަލައިޒް ވެފައި ދުނިޔެއެއް ނޫން. އެކެއްގެ ފުށުން އަނެކެއްގެ ފުށުން ރާއްޖޭގެ ޚަބަރު އެތާ އިންނަ މުއައްރިޚަށް، ފޮތްލިޔުއްވާ މީހާޔާ ކަންފަތާ ހިސާބަށް އެ ދަނީ ކީއްވެ؟ ފޭމަސްވީމަ. އަޅުގަނޑުމެންގެ ޤައުމަކީ ދުނިޔެއާ އައިސޮލޭޓް ވެގެން ނެތް، އެކަހެރިވެގެން ނެތް، މަޝްހޫރު ޤައުމަކަށް ވީމަ، ދުނިޔޭގެ ޖޯގްރަފީ ފޮތްތަކަށްވެސް ރާއްޖޭގެ ޚަބަރުތައް އެހި. އޭގެން ބުނެދެނީ ރާއްޖޭގެ ސްޓޭޓެއް އެކުލެވިފަ އޮތްކަން މި ރަށްތަކުގަ. ދައުލަތެއްކަން މި، ދިވެހިންގެ ދައުލަތެއްކަން މި. ވީމަ، ވިސްނާވަޑައިން ބައްލަވަން ވީ، 321 ވަނަ އަހަރުން 2021 ވަނަ އަހަރަށް މި ފާއިތުވެގެން ދިޔަ 1700 ނުވަތަ އެތައް ދެހާހަކާ ގާތް މި އަހަރުގަ އަޅުގަނޑުމެންގެ ރާއްޖެ ދެމިއޮތީ ކީއްވެގެންތޯ؟ އާދެ، މި ޝަހީދުންގެ ދުވަހުގަ ބަޔަކު ނުކުމެ، ބަޔަކު ޝަހީދު ވީތީވެ ޤައުމަށްޓަކާ. އެހެންވެ ޝަހީދުންގެ ދުވަސް މި ފާހަގަ ކުރަނީ އެ ހަނދާންތައް އާކުރަން ވެގެން. އެ ޝުހަދާއުންގެ ނަންނަން ވަކިވަކިން އަޅުގަނޑުމެންނަށް ކިޔާދޭން ނޭނގުނެއް ކަމަކު، އެންމެން ޖުމްލަކޮށް، އެ އެންމެންގެ ޒިކުރާ އަޅުގަނޑުމެން އާކޮށް، އެ ހިތްވަރު އަޅުގަނޑުމެންގެ ގައިގަ އަށަގެންފަ މާދަމާޔަށް ޤައުމު ގެންދަން ވެގެން. ދެން ސުވާލަކީ، ރާއްޖެއަށް ބަޔަކު ހަނގުރާމަ ކުރަން އަންނަން ވަނީ ކީއްވެގެން ހޭ؟ އަޅުގަނޑުމެންގެ ދުނިޔެ ޖިއޯ ޕޮލިޓިކްސް އެކުލެވިފަ އޮތްގޮތް މި ޖަވާބެއް ދޭ. ދުނިޔޭގެ އިންޑިއާ ކަނޑަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ފޮތްތައް ބަލާލާފިއްޔާ ފެންނާނެ، މުޅި ދުނިޔޭގެ ޖިއޯ ޕޮލިޓިކްސްއަށް ވަރަށް ބޮޑެތި ބަދަލުތައް ގެންނަން ބޭނުންކުރާ ތަނެއް. ކީއްވެގެންތޯ؟ ކުރިން އަޅުގަނޑުމެންގެ ވިޔަފާރިއެއް ބަނދަރުތައް ގިނަކަން. އެ ވިޔަފާރި ޓްރޭޑް ރޫޓް، ސިލްކް ރޫޓް، ސްޕައިސް ރޫޓް، މި ހުރިހާ ވިޔަފާރި ބަނދަރެއް އެކުލެވިފަ އޮތް ދުނިޔޭގެ ޔޫރަޕާ މިތަންތަނަށް އެންމެ ގިނައިން ސިނަމަން އެއްޗިހި ބޭރުކުރި އިންޑިއާގެ ޚަޒާނާތައް ހޯދަން އަބަދުވެސް ބޭނުންވެފަ ތިބި ޔޫރަޕު މީހުނަށް އެކުލެވިފައި ބޮޑު ސަރަޙައްދު އިނގޭތޯ. މި ސަރަޙައްދުގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރާ ފަރާތަކީ އޭރު ދުނިޔޭގެ އެންމެ ވަރުގަދަ ފަރާތަށް ވާން. މުޅި ދުނިޔޭގެ އެންމެ ބާރުގަދަ ޤައުމަށް ވާން. ވީމަ، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އުފެދިފަ ހުރި ޤައުމުތައް އެމީހުން ވެރިކަންތައް ވައްޓަން ބޭނުން ކުރަނީވެސް، އަދި ވެރިކަންތަކަށް އަރަން ބޭނުން ކުރަނީވެސް، އަޅުގަނޑުމެންގެ މި ސަރަޙައްދުގަ އެކުލެވިފަ މި ވިޔަފާރީގެ މަގުތައް ކޮންޓްރޯލް ކުރަން. މިގޮތުން ޔޫރަޕު މީހުން ބޭނުންވީ އިންޑިއާ ކަނޑުގެ ވިޔަފާރި އެމީހުން ކޮންޓްރޯލް ކުރަން. ހަމައެކަނި ޔޫރަޕެއް ނޫން އިނގޭތޯ، މި ވާހަކައިގަ އަޅުގަނޑުމެންގެ ވާހަކަ ފަހުން އަންނަން އޮތް ތަނަށް ނިސްބަތްކުރަން ވެގެން ޔޫރަޕުގެ ވާހަކަ މިހާ ގިނައިން މި ދެއްކެނީ. ދުނިޔޭގެ މީހުނަށް މި އިންޑިއާ ކަނޑުގަ އޮތް މި ވިޔަފާރީގެ މަގުތެރޭގަ އޮތް އެންމެ އަގުބޮޑެތި ޕްރޮޑަކްޓްސް ބޭރުކުރާ އެއް ގައުމަކީ އަޅުގަނޑުމެންގެ ރާއްޖެ. އެއީ ސީނުކަރަ ތަންތަނުން އަޅުގަނޑުމެން އެތެރެކުރާ ސިލްކާ އަދި އެހެން ދިމަދިމާލުން އެތެރެކޮށްފަ ހުންނަ މި ކޮޓަންއާ މީއްޗިހި ބޭނުން ކޮށްގެން ދުނިޔޭގެ އެންމެ ހައި ކްލާސް މީހުން ތުރުކުރައްވާ ހެދުން ވިޔާ ބަޔަކީ އަޅުގަނޑުމެން. އަނެއްކާ ހަމައެކަނި ހެދުން ވިޔުމެއް ނޫނޭ އިނގޭތޯ. އެ ހެދުމުން ވިޔުމުގަ އެ ހުރި ކުޅަދާނަ ކަމާ އޭގަ އެ ހުންނަ އާޓިސްޓިކް ފީޗާއަކީ މީހުން އަޖައިބުކޮށް ޝޯޚް ކުރުވާ ހާ މޮޅެތި އެއްޗެއް. އެހެންވީމަ މިޒަމާނުގަސް އަޅުގަނޑުމެން މަޝްހޫރު ފެޝަންތައް ބޭނުން ކުރާހެން، ރީތި ފެޝަންގެ ހެދުން، އަގުބޮޑެތި ހެދުން ބޭނުން ކުރާހެން، އެޒަމާނުގެ ދުނިޔޭގެ މީހުނަށް އެންމެ އަގުހުރި، އެންމެ އަގުބޮޑު އަދި އެންމެ މޮޅު ފެޝަންގެ ހެދުން ބޭރުކުރާ ޤައުމަކީ ދިވެހި ރާއްޖެ. އިނގޭތޯ؟ ބޭރު ފޮތްތަކުގަ ސްޕެސިފިކަލީ އެބަހުރި ބައެއް ރަށްރަށްވެސް ބުނެދީފަ. އެގޮތުން ވާވު އަތޮޅު ކެޔޮދޫއާ މިހާރު ފަޅުރަށެއް ގޮތުގައި އޮތް ކޫއްޑޫއާ، ކޫއްޑޫ އަޅުގަނޑުމެން އެންމެން ދަންނަ ކޫއްޑޫ އެއާޕޯޓްވެސް. ކޫއްޑޫއާ ކެޔޮދޫއާ މި ދެ ރަށަކީ މީލާދުން 1500، 1400 ހިސާބުގަ އެންމެ މޮޅެތި ފޭރާން ވިޔާ ދެ ރަށްކަމުގަ ޕޯޗުގީޒް މީހުންގެ ލިޔުންތަކުން ފެންނަން އެބަހުރި. އިނގޭތޯ؟ ބައްލަވާ، ރާއްޖޭގަ މުޅި ގައުމުގަ ނަން އެކަންޏެއް ނޫނޭ. ރާއްޖޭގެ ތެރެއިން އަދި ކޮން ދެ ރަށެއްކަން ވެސް އެވަރުވެސް އެމީހުން ހޯދާފަ އެބަހުރި. މީގެ އެނގެނީ ދިވެހި ރާއްޖެ ތެރޭގަ ވިޔަފާރި ހިނގާފަ އޮތް މިންވަރު، ދުނިޔެއާ ރާއްޖެ ކަނެކްޓް ވެފަ އޮތް މިންވަރު. ވީމަ އެ ވިޔަފާރި ކޮންޓްރޯލް ކުރަން، އެއްކަ އަޅުގަނޑު ކުރިން ވެސް ނަންގަތްހެން، ވިޔަފާރި ބަނދަރެއް ކޮންޓްރޯލް ކުރުމަކީ އެބަޔަކު ވަރަށް ބާރުގަދަ ޤައުމަކަށް ވާނެ ކަމެއް. ވީމަ ރާއްޖޭގެ ބަނދަރުތައް ކޮންޓްރޯލް ކުރަން ހަމައެކަނި އުޅުނީކީ ޔޫރަޕް މީހުނެއް ނޫން. ރާއްޖޭގެ މަޝްހޫރު ހަނގުރާމަ، ޗޯޅާއިންނާ ދިވެހިންނާ ކުރި ހަނގުރާމަ، ޗޯޅާ ހަނގުރާމަޔާ، ޕާންޑިޔަނުންނާ ކުރި ހަނގުރާމަޔާ، ކޯލަތިރި، އަނެއް ދަރިކޮޅާ، އެއީ ކެރެލާ ސްޓޭޓުގަ މިހާރު އޮތް ހިސާބުގަ އޮތް ދަރިކޮޅެއް، ކޯލަތިރިންނާ ދިވެހިން ކޮށްފަ ހުރި ހަނގުރާމަޔާ. މި ދައްކަނީ ރާއްޖެ އިސްލާމް ވުމުގެ ކުރީގެ ތާރީޚުގެ ވާހަކަތަކެއް. އެހެން ނަމަވެސް، އިސްލާމް ވުމުގެ ކުރީގެ ތާރީޚުގެ ގިނަ ވާހަކަތައް މިއަދަކު ރާއްޖޭގެ ތާރީޚުން އެއްވެސް ލިޔުމަކުން ފެންނާކަށް ނެތް. މިއަދު ހުރީ ބޭރު މީހުން ލިޔުއްވާފަ ހުރި އެއްޗެއް، އެޒަމާނުގެ ބޭފުޅުން ލިޔުއްވާފަ ހުރި ކުޑަކުޑަ ތަންތަންކޮޅެއް. ވީމަ އެ ހަނގުރާމަތަކުގަ ބައިވެރިވި ކޮމާންޑަރުންނާ އޭގަ ޤައުމަށްޓަކާ މި މަރުވެދިޔަ މީހުންނަކީ ކޮބާކަމެއް ވަކިވަކި ނަންތައް ގޮތުގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ ދަންނަވާކަށް. އެނގޭ އެއްޗަކީ 3000 އަހަރު ޤައުމެއް ދެމިއޮތީ ބަޔަކު ހަނގުރާމަ ކޮށްގެންކަން، ހަނގުރާމަ ކުރަން ބަޔަކު އަންނަނީ ރާއްޖޭން ބޭރުކުރާ އަގުބޮޑު މުދަލުގެ ބޭނުމުގަކަން. އެއީ ކުރިން އަޅުގަނޑު މި ނަންގަތީ ފޭރާމުގެ ވާހަކަ. ކޮބާތޯ ބޮލި؟ އިންޑިއާގެ ބަލައްސޯރުން 1600ގެ ތެރޭގަ، މީލާދުން 1600ގެ އަހަރުތަކުގެ ތެރޭގަ އަހަރަކު 20އާ 24އާ ދެމެދުގެ ނައު އިންޑިއާގެ ބަލައްސޯރުން ހަމަ ސީދާ ރާއްޖެއަށް ދަތުރު ކުރިކަން އެތަންތަނުގެ ލިޔުމުން އެހެރީ ފެންނަ. ކޯޗެއްގެ ބޭނުމުގަތޯ؟ ބޮލި ބަރުކުރަން، ބޮލި ރާއްޖޭން ގަންނަ 24 ނައު އިނގޭތޯ. އެތައް ޓަނެއްގެ ބޮލި ރާއްޖޭން އަހަރަކު އެ ބޭރު ކުރަނީ ހަމައެކަނި އިންޑިއާގެ ބަލައްސޯރުގެ ވާހަކަ މި ނަންގަތީ. އަދި ކޮބާތޯ އެފްރިކާގެ ޤައުމުތަކަށް ބޭރު ކުރި ބޮލި؟ ކޮބާތޯ މި ޗައިނާޔަށް މި ބޭރު ކުރި ބޮލި؟ އިންޑިއާގެ ބަލައްސޯރު ހިސާބުތަކުގަ ކައުރި، ދިވެހި ކައުރިއަކީ ނުވަތަ ދިވެހި މި ހިލާ ބޮއްޔަކީ އެމީހުންގެ ފައިސާ. އެފްރިކާގެ ޤައުމުތަކުގަ އެއީ ފައިސާ ގޮތުގަސް ބޭނުން ކުރޭ، ގައިގަ އަޅާ ގަހަނާ ގޮތުގަސް ބޭނުން ކުރޭ، ސީނުކަރަ ޗައިނާގަ ވެސް ގަހަނާ ގޮތުގަ ވީމަ، އެއީ އެޒަމާން މީހުންގެ މި ތަސައްވަރުގަ އެއީ ރަން، އެއީ ޖަވާހިރު އިނގޭތޯ. ވީމަ، އެ ޖަވާހިރު، އެ ރަން ބޭރުކުރާ މައި ޤައުމު ގޮތުގަ އޮތް ޤައުމު ހިފާ އެ ވިޔަފާރި ކޮންޓްރޯލް ކުރަން މީހަކު ބޭނުން ނުވާނެތޯ؟ ބޭނުންވާނެ. ބުއްދިއެއް ހުރި ކޮންމެ ބޭފުޅަކު ވިސްނާވަޑައިގެންފިސް އެނގޭނެ އެއްކަލަ ވިޔަފާރި ކޮންޓްރޯލް ކުރުމަށްޓަކާ އެ ބޭނުން ވާނެކަން އިނގޭތޯ. ބޮލީ ވާހަކަ ނަންގަނެވިއްޖެ، ފޭރާމުގެ ވާހަކަ ނަންގަނެވިއްޖެ، ކޮބާތޯ ރޯނު؟ ދިވެހިން ވަށަމުން އައި ރޯނަކީ ބޭރު ޤައުމުތަކުގެ މީހުން، ޕޯޗުގީޒް މީހުން ވެސް އެމީހުންގެ ނޭވަލް ފްލީޓުތައް ބަންނަނީ ދިވެހި ރޯނު އިނގޭތޯ. އެ ރޯނަކީ ދުނިޔޭގެ އެހެން ތަންތަނުން ވެސް ލިބޭ. އެކަމު ކޮލިޓީ، އެންމެ ހައި ކޮލިޓީގެ ރޯނު މި ލިބެނީ ރާއްޖޭން. ރާއްޖޭން ކޮންތާކުންތޯ؟ ތިލަދުންމަތިން. ތިލަދުންމަތީ މީހުން ވަށާ ރޯނު އެންމެ ބޮޑަށް ބޭނުންވެގެން އުޅުނީ ޕޯޗުގީޒް މީހުން. އެމީހުން ރާއްޖެ އަރާގެން ތިބިއިރުގަ އެމީހުންނަށް ޖިޒީ ގޮތުގަ ސަރުކާރުން ފޮނުވަނީވެސް ޓަނުން ޓަނުން ރޯނު އިނގޭތޯ. ލިޔެކިޔުންތަކުން ފެންނަން އެބަހުރި. ކޮންމެއަކަސް، ރާއްޖޭގެ މުއްސަނދިކަމުގެ ތެރެއިން ބޭރުކުރާ ދުނިޔޭގެ އެންމެ އަގުބޮޑެތި ޕްރޮޑަކްޓްސްތައް ކޮންޓްރޯލް ކުރުމަކީ، ވިޔަފާރީ ގޮތުން ކޮލޯނިއަލް ޕަވަރަކަށް ވާން ބޭނުންވާ ކޮންމެ ބަޔަކު ކޮންޓްރޯލް ކުރަން ބޭނުންވި އެއްޗެއް. ވީމަ، ދިވެހި ބޮއްޔާ، ދިވެހި ރޯނާ، ދިވެހި ކަނޑުމަހާ، މި ރާއްޖޭން ބޭރުކުރާ މާވަހަރާ، އަދި ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑު އޭތި އެންމެ ފަހަށް ބޭއްވި ތާވައްކާށި. މިއަދު ދުނިޔޭގެ މީހުން އެއަކާ ތަޅާފޮޅައެއް ނޫޅޭ. އެކަމު އެ ޒަމާނުގެ ދުނިޔޭގަ ސީޝެލަކީ އޮތް ތަނެއްކަން ވެސް ބަޔަކު ނުދަނޭ. އެއީ ދުނިޔޭގަ އޮތް ގައުމެއްކަން ވެސް ބަޔަކު ނުދަނޭ. ބަޔަކު ވަޒަންވެރި އުޅޭ ތަނެއް ވެސް ނޫން. އިނގޭތޯ؟ އެކަމް ދިވެހިން ސީޝެލަށް ދަތުރުކޮށް، ނައު ފަހަރަށް ކާށި ބަރުކޮށްގެން އައިސް ދުނިޔޭގެ އެތަން މިތަނަށް އެ ކާށި މި ވިއްކަނީ. ތާވަ ކާއްޓަކީ ޙަކީމީ ބޭހުގަ ނުވަތަ މީހަކު ޕޮއިޒަންވީމަ، ނުވަތަ އެމީހެއް ގައިގަ ވިހަވީމަ، އެ ވިހަ ކަނޑުވާލަން ދެވޭ އެންމެ ވަރުގަދަ އެއް ބޭސް ކަމަށް ވަނީ. ވީމަ، ތާވަ ކާއްޓަކީ އޭރުގެ އެންމެ އަގުބޮޑު، ހަމަ އަނެއްކާވެސް ރަނޭ ދެންނެވޭނީ. އިނގޭތޯ؟ ސިފަކުރަންޏާ. މި ތާވަ ކާށި ދުނިޔެއިން ހަމައެކަނި ބޭރުކުރާ ބަޔަކީ ދިވެހިން ވީމަ، އެ ކާއްޓަށް އޭރުގަ ކީ ނަމަކީ މޯލްޑިވް ކޮކޮނަޓް، ދިވެހިންގެ ކާއްޓެއް ނުވަތަ ދިވެހި ކާއްޓެއް. އިނގޭތޯ؟ ފަހުން އެ ކާއްޓަށް ފަރަންސޭސިން ސީޝެލް ހޯދައިގެން ސީޝެލް ބޭނުންކޮށްފަ އެމީހުންގެ ރަސްގެފާނު ކިންގް ލުއީގެ ނަމުން ނަންދިންއިރުގަސް ރާއްޖޭގެ ނަން ލާފަ އެމީހުން ދީފަ އޮތީ. އެއީ ލޮޑޮއިސިއާ މޯލްޑިވިކާއޭ. ލޮޑޮއިސިއާ ނިސްބަތްކުރަނީ ފަރަންސޭސިންގެ ރަސްގެފާނު ރަސްކަލަކަށް ކިންގް ލުއީއަށް. މޯލްޑިވިކާއަކީ ދިވެހިން. އިނގޭތޯ؟ މި ހުރިހާ އެއްޗެއް ކޮންޓްރޯލް ކުރުމުގެ އިތުރުން ރާއްޖެ ކޮންޓްރޯލް ކުރަންޖެހޭ އަދި ވަރަށް ބޮޑު ސަބަބެއް އޮތް. އަޅުގަނޑު ނަންގަންފިން ދުނިޔޭގެ ޖިއޯ ޕޮލިޓިކްސްގެ ވާހަކަ. ދުނިޔޭގެ މި އިންޑިއާ ވިޔަފާރީގެ މި އިންޑިއާ ކަނޑުގެ މި އޮތް ސަރަހައްދުތައް ކޮންޓްރޯލް ކުރާ ފަރާތަކީ ދުނިޔޭގެ ކޮލޯނިއަލް ޕަވާއަކަށް، އިސްތިޢުމާރީ ބާރަކަށް އެ ބަޔަކު ވުމުގެ އެންމެ ބޮޑު މަގެއް. ޢަދަނުން ފެށިގެން ސުމަތުރާޔަށް، ސުމަތުރާއިން ޢަދަނަށް، އެފްރިކާގެ ބައްރުން ޢަރަބި ކަރަށް، ޗައިނާޔާ ފާރިސް ކަރަޔާ އިންޑިއާގެ ބަނދަރުތަކާ މި ހުރިހާ ތަނަކާ ދެމެދު ދަތުރުކުރާ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގެ ސާދާގަރުންނާ ރަސްރަސްކަލުންނާ އެތައް ބައެއްގެ ނައުފަހަރު ދަތުރުކުރާ މައި މަގުގަ މެދުގަ ސަރާސަރަށް ދެމިލައިގެން އޮށޯވެލައިގެން އެއްކޮޅަށް ބޯލައިގެން އިންޑިއާ ދިމާލަށް ދެފައި ދަމައިގެން މިއޮތް ޤައުމަކީ ރާއްޖެ މަޝްހޫރު ބަނދަރެއް. އެޒަމާނުގެ ދިވެހިންނަކީ އެއްވެސް ބަޔަކަށް ނަފްރަތުވުމެއް ނެތް ބައެއް. ބައްލަވާ، އެއީ އަޅުގަނޑުމެންގެ ޤައުމު ދެމިއޮތުމުގެ އެއް އަސާސެއް އިނގޭތޯ. މި ހޮސްޓައިލް ތަންކޮޅެއް ވަޔަލެންސް ގަދަ ބައެއް ނަމަ، ގަދަކަމުން މަޖުބޫރުން ކޮންމެސް ގޮތެއް ހޯދަން އައިސް ރާއްޖެ ހިފާ އެއްކޮށް އިސްތިޢުމާރު ކުރީސް. އެ ސަބަބަކީ ދުނިޔޭގެ ވިޔަފާރި ބަނދަރެއްގެ މެދުގަ މިހާ ނުރައްކާތެރި ބަޔަކު މިނިކާ ރާއްޖެ ކަހަލަ އަންޑަމަންގަ އުޅޭ މިނިކާ ރާއްޖެ ކަހަލަ ބަޔަކު ދިރިއުޅޭ ނަމަ، އެތާގަ ބަޔަކު ވަޒަންވެރި ތިބިޔަކަ ނުދޭނެ އިނގޭތޯ. އެ ގޮތެއް ހަދައިގެން އެ ވިޔަފާރިއަށް ޖާގަ ހޯދާނެ. އެހެން އަޅުގަނޑުމެންގެ ދިވެހިންގެ މެންޓާލިޓީ އޭރު ހުރީ އަންނަ ބަޔަކަށް ފެންބޯން އަރުވާ ދިނުމަށް. ވީމަ ރާއްޖެއަކީ އަމާން އޮމާން ބަނދަރެއް. އޭގެ ސަބަބުން ދިވެހިންނަށް ދުނިޔޭގެ އެތަން މިތަނުން ކާބޯތަކެތި ލިބޭ، ފޭރާމުގެ އެކި ބާވަތް ވިޔަން ލިބޭ، އިނގޭތޯ، ގަހަނާ ލިބޭ، ޕޮޓަރީގެ މި ސާމާނު ދިވެހިން ބޭނުން ކުރަނީ އެގޮތަށް. މިސާލަކަށް އިހަވަންދިއްޕޮޅު ބޭރު، މާޅޮސް މަޑުލު، މި މަޝްހޫރު ބަނދަރުތައް އިނގޭތޯ. މާލޭ ގާދޫކޮލުން ވަދެގެން އައިސް މިއޮތް ދޫނިދޫ ބޭރު، އެ ހަމަ ވަރުގަދަ ބަނދަރުތައް. މި ބަނދަރުތަކުގަ އެކި ޒަމާންތަކުގަ އެކި ކޮޅުކޮޅަށް ދަތުރުކުރާ ނައުފަހަރުތައް ތިބެ، 4 މަސް، 5 މަސް، 6 މަސް ވައިނުބައިވެގެއްޖިއްޔާ ތިބެގެން ރާއްޖޭގަ ވިޔަފާރިކޮށް އެމީހުންގެ ނަވަށް ބޭނުންވާ ފެނާ ކާބޯތަކެތި އަރުވާ އަދި ވިޔަފާރި ވެސް ކޮށްގެން، މިސާލަކަށް ވަކި ހިސާބަކަށް، މިސާލަކަށް އެފްރިކާއަށް ދާއިރުގަ ރާއްޖެއިން ބޮލި އަރުވައިގެން ނުވަތަ މި އެހެން ދިމާލަކަށް ދާއިރު ފޭރާން މި އަނެއް ބަރުކޮށްގެން ރާއްޖެ ދަތުރުކޮށް އޮތް މަޝްހޫރު ބޮޑު ވިޔަފާރި ޕޯޓެއް. މިސާލަކަށް މި ޒަމާނުގެ ތައިލެންޑް ވިސްނަވާލަ، ސިންގަޕޫރު ވިސްނަވާލަ، އެއީ އޭރުގެ ރާއްޖެ އިނގޭތޯ. ވީމަ މި ވިޔަފާރި ޕޯޓް ބަނދަރުތައް ކޮންޓްރޯލް ކުރުމަކީ އިންޑިއާ ކަނޑުގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރަން ބޭނުންވާ ބަޔަކަށް ވަރަށް މުހިއްމު ސަބަބެއް. ޕޯޗުގީޒު މީހުނަށް ވަސްކޮޑަގާމާގެ ދަތުރުން މިތަން މި ހޯދުނީ އިނގޭތޯ. ވީމަ މި ބަނދަރުތައް ކޮންޓްރޯލް ކުރުމަށްޓަކާ ރާއްޖެއަށް އައިސްފައި ހުރި ހަމަލާތައް ވަރަށް ގިނަ. އެކަމުގެ ސަބަބުން ޝަހީދުވެ ދިޔަ މީހުން ވަރަށް ގިނަ. އިސްލާމް ވުމުގެ ކުރިން ވެސް ނެތިގެން ދިޔަ މީހުން އެހާމެ ގިނަ. އިސްލާމް ވުމުގެ ފަހުން މީލާދުން 1700 ވަނަ އަހަރާ ހަމަޔަށް ދިވެހިންނަކީ ގިނަ ހަނގުރާމަތަކެއް ކޮށް، ގިނަ ޖިހާދުތަކެއް ކޮށް، ޤައުމަށްޓަކާ ވަރަށް ބޮޑެތި ޤުރްބާނީތަކެއް ވެފަ ތިބި ބައެއް. ވީމަ މިގޮތުން ދައުލަތް އުފެދި ކުރިއަރައިގެން އައިސް މިއޮތް އޮތުމުގަ ރާއްޖޭގަ އެންމެ ދުރަށް ދިވެހިންގެ ދިވެހި ތާރީޚުން އެނގެން އޮތް އެއް ހަނގުރާމަޔަކީ ކެރެލާ ސަރަހައްދުގަ، ތެމިލްނާޑޫ ސަރަހައްދުގަ އުފެދުނު އޭރުގެ މަޝްހޫރު ވެރިކަމެއް ޗޯޅާއިން. ޗޯޅާއިންނާ ދިވެހިންނާ ދެމެދުގަ ކުރި ހަނގުރާމަޔަކަށް ފަހު، ތިލަދުންމަތީގެ ރަށްތައް 100 އަހަރު ވަންދެން އަޅުވެތިކަމުގަ އޮތް. މާލެއެއް ނުހިފޭ، ނުވަތަ ތިލަދުންމަތިން ފެށިގެން މިކޮޅު އެއްކޮށެއް ނުހިފޭ އެމީހުންނަށް. ޗޯޅާއިންގެ ރާޖަރާޖާ ދަ ގްރޭޓް ކިޔާ ރަސްކަލެއް އޭނަ ރާއްޖޭގެ އެއްފަޅި ހިފުނީމަ، އެއީ ފަޚުރެއް ގޮތުގަ އެތާ ހުރި އެމީހުންގެ ޤައުމުގަ ހުރި ފައްޅިއެއްގަ ކަނޑާ ނެގި ތިމަންނާޔަކީ 100,000 ޖަޒީރާގެ ޤައުމު ހިފި މީހާއޭ. އިނގޭތޯ؟ ކީއްވެގެންތޯ މަޝްހޫރު ރަސްކަލެއް އޭނަ ސިލޯނު ހިފިޔޭ، އިންޑިޔާގެ އެތައް ޤައުމެއް ހިފިޔޭ؟ ކީއްވެގެންތޯ ރާއްޖެ ކަހަލަ ރަށްތަކެއް ހިފުނީމަ އެއީ ފަޚުރެއް ގޮތުގަ އޭނަ ކަނޑާ ނަގަންވީ؟ ހިފަން އުނދަގޫ ޤައުމެއް، ކުޅަދާނަ ހަނގުރާމަވެރިން ތިބި ޤައުމެއް، ވަރުގަދަ ލަޝްކަރެއް އޮތް ޤައުމެއް. އިނގޭތޯ؟ ވީމަ، އެފަދަ ބަޔަކު ބަލިކޮށް، އެމީހުންގެ ޤައުމުން ފުކެއްގެ މިންވަރު ހިފުނަސް އެއީ ފަޚުރެއް. ވީމަ، މި ވާހަކަތަކުން ބުނެދެނީ ދިވެހިރާއްޖޭގެ ޤައުމަށްޓަކާ ފިދާވެ، ފުރާނައިން ޤުރުބާންވެވަޑައިގެންނެވި ޝުހަދާއުންގެ އަދަދު ގިނަކަން. ހިތާމަޔާއެކު ދަންނަވަން، އެއިން ކޮންމެ ހަނގުރާމައެއްގަ ފަލިތަނޑުގަނޑެއް އެއްލާލި މީހާޔަކީ ވެސް ދިވެހި ޤައުމުގެ ޝަރަފަށްޓަކާ ޖިހާދު ކުރި މީހެއް. ހިތާމަޔަކީ އެއިން ބޭފުޅުންގެ ނަންތައް މިއަދާ ހަމަޔަށް ފޯރާފަ ނެތުން. ވީމަ، މިއަދުގެ މި ހަނދާން އަޅުގަނޑުމެން ހަމައެކަނި އާކުރަނީކީ ހަނގުރާމަޔަށް ނުކުމެވަޑައިގެންނެވި ރަނިކަމަނާޔާ ހަނގުރާމަޔަށްޓަކާ ގަހަނާ އެޅުއްވި ރަސްގެފާނުގެ ވާހަކައެއް ނޫން. ދިވެހި ތާރީޚުގެ މައްޗަށް ބަލާލާއިރުގަ، އާންމުކޮށް ދިވެހިންނަކީ މައިދާނުގަ ހަނގުރާމަ ކުރުމަށްވުރެ ކަނޑުމަތީ ހަނގުރާމައިގެ ބައެއް. އެގޮތުން ރާއްޖޭގެ ހަނގުރާމަމަތީ ފްލީޓުގަ ގެންގުޅޭ ކަހަލަ އޮޑިދޯނި ފަހަރަށް މިކިޔަނީ ގުރާބު. އާދެ، ތާއަތޮޅު ވަންދޫއަކީ އެ ގުރާބުތައް އަޅާފަ އޮންނަ ރަށްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އަދި މާލޭ މިހާރު އެމްޕީއެލް ސަރަހައްދަކީ ގުރާބު ތުނޑި މަޝްހޫރު. އިނގޭތޯ؟ ތާރީޚުގެ އެކި ކަންކަމަށް ބަލާލާއިރުގަ، މިސާލަކަށް އަޅުގަނޑުމެންގެ ތާރީޚުގަ ވަރަށް މަޝްހޫރު ބޭފުޅެއް އެނދިމަރިޔަނބަކީ. އާދެ، އިސްކަންދަރު ރަސްގެފާނުގެ އަނބިކަނބަލުން، ރާއްޖޭގެ ރަސްކަލެއްގެ މަންމާފުޅު، އާދެ، މި މަޝްހޫރު މަރިޔަން ކަނބާދި ކިލެގެ، ތާރީޚުގަ މަޝްހޫރު އެނދި މަރިޔަނބު. އެނދި މަރިޔަނބު އެނދީ ކީއްވެގެންތޯ؟ އެނދި މަރިޔަނބު އެނދީ މަލާބާރުން އައި ބަޔަކާ ހަނގުރާމަ ކުރެއްވުމަށް ފަހު، ލަޝްކަރު އެ ހަނގުރާމަ މޮޅުވެގެން، ދިވެހި ލަޝްކަރު އިނގޭތޯ، މޮޅުވެގެން އައިސް ދޫނިދޫ ބޭރުގަ އުފާފާޅު ކުރުމުގެ ގޮތުން ހަވާރުވަމުން ދަނިކޮށް، ރަސްގެފާނުގެ އޮޑިކޮޅުގަ ބަޑިބޭސްތަކުގަ ރޯވެގެން ނައު ގޮވި. ގޮވައިގެން ރަސްގެފާނު ވެސް ފިހި، 8 އަހަރުގެ ކުޑަކުއްޖެއް އިނގޭތޯ، ފިހި، އެ ރަސްގެފާނު އަވަހާރަވީ، އެކަމަނާ، އެރަދުންގެ މަންމާފުޅު އެނދިމަރިޔަނބުސް އޭގަ އަނދައިގެން ދިޔައީ. އޭގެ ފަހުން އެނދިމަރިޔަނބު ކަނބާދި ކިލެގެ ގޮތުގަ އެ ނަން މަޝްހޫރުވެގެން ދިޔައީ. މި ވާހަކަ އަޅުގަނޑު މި ނަންގަތީ، މިއީވެސް ފަހުގެ ތާރީޚެއްގަ ފެންނަން އޮތް ދިވެހި ކަނޑުމަތީ ނޭވަލް ފްލީޓް ގޮސް ހަނގުރާމަކޮށްފަ ނަޞްރު ހޯދައިގެން އައި ދަތުރެއްވީމަ. އަދި މިނޫނަސް ކިތަންމެ ހަނގުރާމައެއް އިނގޭތޯ، ދޮންބަންޑާރައިންގެ ރަސްކަމުގަ އަދި ގައުމީ ހުރަވީ ދުވަސްގޮތުގެ ފާހަގަކުރާ ޖިހާދު ނޫނަސް، އޭގެ ފަހުން ވެސް މާލެ ހިސޯރުކޮށްގެން ދިން ހަމަލާއެއް. މިއިން ކޮންމެ ހާދިސާއެއްގަ ވެސް ޤައުމަށްޓަކާ ޤުރުބާންވެ ފިދާވެގެން ދިޔަ ޝަހީދުންގެ އަދަދު ގިނަ އަދަދު ނުކުރެވޭ. ދިވެހިންނަކީ ވިޔަފާރީގެ މަޝްހޫރު ބަނދަރެކޭ އަޅުގަނޑު ނަންގަންފިން. ރާއްޖޭގެ ދިވެހިންގެ މުޅި ދިރިއުޅުން، ލައިފްސްޓައިލް ބިނާވެފަ އޮތީވެސް، އަދި ޤައުމުގެ ދެމިއޮތުން ބިނާވެފަ އޮތީވެސް، ދިވެހިންގެ ވިޔަފާރި ހިނގަ ހިނގާ އޮންނަ އޮތުމަށް. މިކަން ވަރަށް ރީތިކޮށް ހާމަވާނެ ރާއްޖޭގަ އުޅުނު ފާރިސީ ވިޔަފާރިވެރިއެއް، ބާބާ ޢަބްދުﷲ ކިޔާ. މި ފާރިސީ ވިޔަފާރިވެރިޔަކު ޕޯޗުގީޒް ރަސްގެފާނަށް ފޮނުއްވާފަ އޮންނަ ސިޓީފުޅަކުން. މި ބާބާ ޢަބްދުﷲ ޕޯޗުގީޒް ރަސްގެފާނަށް ފޮނުވާފަ އޮންނަ ސިޓީފުޅަކީ ރާއްޖެއަކީ މުޅި ވިޔަފާރީގެ މައްޗަށް ބިނާވެ އޮންނަ ގައުމެކޭ، އެ ރާއްޖެއަކީ ވިޔަފާރިވެރިންނަށް އެހާމެ ތިޔާގި އަދި މުއްސަނދި ގައުމެކޭ. އެހެން ނަމަވެސް، ރާއްޖޭގެ އެތެރޭގަ ދާޚިލިއްޔަތު ބޮޑުވެ، ބޭރު ފަރާތަކުން މި ރާއްޖެ އަރާ ހަނގުރާމަ ކޮށްފިއްޔާ ދިވެހިރާއްޖޭގެ ނެތި ދިޔުމަކީ ވަރަށް ފަސޭހަ ކަމެކޭ. އިނގޭތޯ؟ ވީމަ، ރާއްޖޭގެ ވިޔަފާރި ސަލާމަތުން ދެމިއޮތުމަށްޓަކާ މި ރާއްޖޭގެ ތެރޭގަ އަމާންކަން އޮތުން އެއީ ލާޒިމް ކަމެކޭ. ކީއްވެތޯ ބާބާ ޢަބްދުﷲ ފާރިސީ ވިޔަފާރިވެރިޔަކު، ރާއްޖޭގެ މި ރަސްގެފާނުގެ ލަފާދާރެއްވެސްމެ، އޭނަ ޕޯޗުގީޒް ރަސްގެފާނަށް ރާއްޖޭގެ ވިޔަފާރި. ސަބަބަކީ ރާއްޖޭގެ ވިޔަފާރި ހަލާކުވުމަކީ ރާއްޖޭގެ ވިޔަފާރި ހަލާކުވުމެއް ނޫނޭ. އޭގެ ސަބަބުން މި ސަރަހައްދުގެ އިޤްތިޞާދަށްވެސް އެ ޒަމާނުގަ ބޮޑު އިމްޕެކްޓެއް ގެނުވާދޭނެ ކަމަށް ވާތީވެ، ޕޯޗުގީޒު މީހުން އޭނަ މި ދަންނަވަނީ މިތާ ތެރޭގަ އަމާން ނުގެއްލުމަށް، އަމާންކަން ބޭއްވުމަށް، ދާޚިލިއްޔަތު ކަންތައް ބޮޑުވެ، ރާއްޖޭގެ އެތެރޭގެ ގަޑުބަޑު ހިނގާފި ކަމުގަ ވާ ނަމަ، މުޅި މިސަރަހައްދުގެ ވިޔަފާރިއަށް އޭގެ އެނގުން ވާނެކަން. އެއީ އެ މާނަކޮށްދޭ އެއްޗަކީ. އިނގޭތޯ؟ ރާއްޖެއަކީ އެ ލިޔުމުން ވެސް ބުނެދޭ މުޅި ދިވެހި ރާއްޖޭގެ ލައިފް ސްޓައިލް ބިނާވެފަ އޮތީ، ދިވެހިންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބިނާވެފަ އޮތީ މުޅި ދުނިޔޭގެ އިންޑިއާ ކަނޑުގެ މި ވިޔަފާރީގެ މައްޗަށްކަން. އަދި އަޅުގަނޑުމެންގެ ވާހަކައިގަ ދެންމެ މި ނަންގަތް ބާބާ ޢަބްދުﷲއަކީ ކަޅު މުޙައްމަދު ރަސްގެފާނުންގެ ވެރިކަމުގެ ތެރޭގަ އެރަދުންގެ އެޑްވައިޒަރެއް ގޮތުގަ އުޅުއްވި ފާރިސީ ވިޔަފާރިވެރިއެއް ކަމުގަ ބުނެވެނީ. ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމުން ފެށިގެން ދެން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީޚުގެ ތެރޭގަ މި ފެންނަނީ ވަރަށް ބޮޑު ސިޔާސީ ގަޑުބަޑެއް. ހިލާލީ ދަރިކޮޅުން ވެރިކަން ހިނގަމުން ދިޔައީ، ހިލާލީ ދަރިކޮޅު ތެރޭގަ ރަސްކަލުން އިސްވުމާ، ރަސްކަލުން ފޭބުމާ، ފައިބާ ރަސްގެފާނު މަލާބާރަށް ގޮސް، އެތާ ތިއްބެވި ކޯލިތިރި ދަރިކޮޅުގެ ރަސްކަލުންނާ އެކު މަޝްވަރާ ކޮށްގެން އެމީހުންގެ އެހީއާ މަދަދު ހޯދަން އައިސް، ރާއްޖޭގެ މި ރަސްކަން ބަދަލުކުރުމާ، އަދި އޭރުގެ ދުނިޔޭގަ ތިއްބެވި ބޮޑެތި މަހުޖަނުންނާ ގުޅިގެން ވެސް ރާއްޖޭގެ މި ވެރިކަން ހިފުމަށް ފައިބަންނަވާ ރަސްރަސްކަލުން. މިކަހަލަ ބޮޑު ޕޮލިޓިކަލް ކޮންފްލިކްޓެއްގެ ތެރޭގަ ދިޔަ ދުވަސްވަރެއްގަ އައްސުލްޠާން މުޙައްމަދު، ރާއްޖޭގެ ތާރީޚުގަ ކަޅު މުޙައްމަދު ރަސްގެފާނުން ރާއްޖެ ދޫކުރައްވާ ރަސްކަމުން ބޭލީމަ މި ވަޑައިގަންނަވަނީ މަލާބާރަށް، އިންޑިއާގެ. މަލާބާރަށް ވަޑައިގެން އެތަނުގެ ތިއްބެވި ރަސްރަސްކަލުންނާ މަޝްވަރާ ކުރެއްވުމަށް ފަހު، އަނބުރާ ރަސްކަން ހޯއްދަވަން ރާއްޖެއަށް ދަތުރު ކުރެއްވި މަގުމަތީގަ ޕޯޗުގީޒު މީހުންނާ ބައްދަލުވި ކަމަށް ތާރީޚުގަ މި ބުނަނީ. ޕޯޗުގީޒުންގެ ނޭވަލް ފްލީޓެއް. ދެން ރާއްޖޭގެ ރަސްގެފާނުގެ ހުންނެވި ނައުކޮޅާ އެރަދުންގެ ފްލީޓް، މި ޕޯޗުގީޒް ފްލީޓް ވެސް ހިސޯރު ކޮށްގެން ނަވަށް ފައިބާ ތިބެ، އެމީހުންނާ ރަސްގެފާނާ ދެމެދު، އާދެ، އޭރު ރަސްގެފާނެއް ނޫން އިނގޭތޯ. އޭރު ކުރީގެ ރަސްގެފާނު ކަޅު މުޙައްމަދާ ދެމެދުގަ ޑީލެއް ކަޓުވަނީ، ކަޅު މުޙައްމަދު ރަސްގެފާނުން ރާއްޖޭގެ ރަސްކަމަށް ވަޑައިގެންފިއްޔާ، ޕޯޗުގީޒު މީހުންނަށް ވެސް ރާއްޖޭން މިތައް ހަންދަރުގެ ޖިޒީ ނުވަތަ މިތައް ޓަނުގެ ޖިޒީ ފޮނުވަން ވާނެ ކަމަށް ރޯނު. ވީމަ، ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމުން ފެށިގެން ރާއްޖޭގެ ސަރުކާރާ ޕޯޗުގީޒާ ދެމެދުގަ ޒާތެއްގެ ގުޅުމެއް މި އުފެދުނީ. ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ޝަޚްޞިއްޔަތު ދިވެހި ތާރީޚުގަ ބިނާކޮށްފަ އޮންނަނީ ނުބައި، ނުލަފާ، އަދި އެދުންވެރި ރަސްކަލެއް ގޮތުގަ. އެހެން ނަމަވެސް، ބައެއް ބޭރުގެ ތާރީޚު ޢިލްމުވެރިން ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ މުޅި ރަސްކަމުގެ މައްޗަށް ދިރާސާ ހައްދަވާ ވިދާޅުވެފަ، އެ ޒަމާނުގެ ޕޮލިޓިކަލް ހާލަތާ، މުޅި އިންޑިއާ ކަނޑުގެ ވިޔަފާރިއަށް އަންނަމުންދިޔަ ބަދަލާ، އަދި ކިއެއްތަ ރާއްޖޭގެ އެތެރޭގަ އެ ރަދުންގެ އަމިއްލަ ޝާހީ ދަރިކޮޅުގެ ތެރޭގަ އޮތް ކޮންފްލިކްޓާ، މި ހުރިހާ އެއްޗަކަށް ވަކިވަކިން ބެލީމަ ފެންނަނީ، އެރަދުންނަކީ ރާއްޖޭގެ ސިޔާދަތު ރައްކާތެރި ކުރެއްވި ރަސްކަލެއްގެ ގޮތުގަ. ސަބަބަކީ ސީދާ ގަދަފަދަވެ ބަދަވިގެން އައި ބަޔަކާ ދެކޮޅު ހަދާ ދިމާކޮށްގެންފި ނަމަ، ދެން އޭގެ އެހެން ނަތީޖާއެއް ނުކުތީސް ކަމަށް. ސަބަބަކީ އޭރުގެ ޕޯޗުގީޒް މީހުން ބޭނުމެގެން ތިބީ ރާއްޖޭގަ ބޮޑު ކިއްލާއެއް ހަދަން. ރާއްޖޭގަ އެމީހުންގެ ފޯޓެއް ހަދަން. ހަދާގެން އެއްކަލަ ވިޔަފާރިތައް ކޮންޓްރޯލް ކުރުމުގެ ބޭނުމުގަ. ވީމަ، މި ގޮތުން އެމީހުންނަށް ޖިޒީ ދައްކާނެ ފަދަ ގޮތަކަށް އެ ބަދަލުކޮށްގެން ކަޅު މުޙައްމަދު އެ އައި އައުން އެއީ ވަރަށް ދިގު ތާރީޚެއް، އެހެން ކުރުކޮށް މި ދަންނަވަނީ. އައި އައުމަކީ ހަގީގަތުގަ އެރަދުންގެ ކުޅަދާނަކަން ބަޔާންކޮށްދޭ ކަމެކޭ. ކޮންމެއަކަސް އެ ތާރީޚު ޢިލްމުވެރިންގެ މި ތެރޭގަ އޮތް އިޚްތިލާފެއް. ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމަކީ ފުރަތަމަ ޔޫރަޕުގެ އިސްތިޢުމާރީ ބާރަކާ ދިވެހިންނާ ދެމެދު އެފަދަ މި އެގްރިމަންޓަކަށް އާދެވުނު ފުރަތަމަ ފަހަރު ކަމުގަ އަޅުގަނޑު ދަންނަވާނީ. ވީމަ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމުން ފެށިގެން ދެން ރާއްޖޭގެ މިސްރާބު ދިޔައީ ފަހަރަކަށްވުރެ ފަހަރަށް އަޅުވެތިކަމާ ދިމާލަށް. ފަހަރަކަށްވުރެ ފަހަރެއް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދާޚިލިއްޔަތުގެ ކޯޅުން ދިޔައީ ބޮޑުވަމުން. ވީމަ އެގޮތުން އައިސް ދެން ކުރިމަތިވި ނަތީޖާތައް އަޅުގަނޑުމެންގެ ތާރީޚުން ފެންނަން ހެރީ. އާދެ، ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަމުން ފެށިގެން ރާއްޖޭގެ ދާޚިލިއްޔަތު އައީ ގޯސްވަމުން، ސަކަރާތްވަމުން. އެކަމަކު އެއީ މުޅި ހިލާލީ ދަރިކޮޅުގެ މައްޗަށް އެކަން އޮތްގޮތް. އެއްރަސްކަލަކު ވައްޓާން އެއްރަސްކަލަކު އަރާ، ހަމަ މުސްކުޅި ވާހަކައިގަ ބުނާހެން، މަޝްރިޤުން ފެޅި އިރު މަޣްރިބަށް އޮއްސެންވާއިރަށް 12 ރަސްކަލުން ތަޚްތުގަ އަރައޭ. ދެ އަސްލަކަށް ނޫން އިނގޭތޯ. އެ ބުނެދެނީ ރަސްކަން ބަދަލުވުން އަވަސް މިންވަރު އިނގޭތޯ. އެ ޒަމާނު މި ދައްކަނީ މީލާދުން 1400އާ 1500ގެ ތެރޭގެ އީރާގަ ދިވެހިރާއްޖޭގެ ސިޔާސަތު އޮތް ގޮތުގެ ވާހަކަ އިނގޭތޯ. ދެން މީ ހަމަ ވަކި ރާއްޖެއަށް އެކަނި ޚާއްޞަ ކަމެއް ނޫން އިނގޭތޯ. ދުނިޔޭގެ އިންސާނުން ޤައުމެއް ގޮތުގަ ހަދާން އުޅުން ކޮންމެ ތަނެއްގަ އެބައިމީހުންގެ ތާރީޚު އޮތް ގޮތް އިނގޭތޯ. ހަމައެކަނި ދިވެހިންނެއް ނޫން އެފާޑަށް އުޅެނީކީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ތާރީޚުގެ ހަމައެކަނި އޮތް ހުތުރެއް ނޫން، ރީއްޗެއް ވެސް ނޫން އިނގޭތޯ. އެއީ އިންސާނީ ތާރީޚު ދައްކާދޭ ހަގީގަތް. ކޮންމެއަކަސް މީލާދުން 1400އާ 1500ގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ސިޔާސަތު މިއޮތް ގޮތުގެ ސަބަބުން، އަދި އިންޑިއާ ކަނޑަށް އަންނަމުން ދިޔަ ބަދަލުތަކުގެ ސަބަބުން، ކުރިން ނަންގަތްހެން ކަޅު މުޙައްމަދު ރަސްގެފާނު ޕޯޗުގީޒް މީހުންނާ އެ ހެދި ޑީލާ، މީގެ ސަބަބުން އެ އައި އެކި އެކި ކަންތައްތަކުގެ ތެރެއިން އެންމެ ބޮޑު ގެއްލުމެއް ދެން ރާއްޖެއަށް ކުރިމަތިވެގެން ދިޔައީ، ރާއްޖޭގެ ރަސްކަމުގަ އޭގެ ފަހަށް އިންނެވި އައްސުލްޠާނު ކަޅު މުޙައްމަދުގެ ކާފަ ދަރިކަލުން ނުވަވަނަ ޙަސަން ރަސްގެފާނު، މި ރާއްޖޭގެ ތާރީޚުގަ މަޝްހޫރު ޣައިރު ދީނަށް އެނބުރުނު ނުވަތަ ކާފަރުވި ޙަސަން ރަސްގެފާނު. މި ޙަސަން ރަސްގެފާނަށް ވިސްނިވަޑައިގަތް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ، ތާރީޚުގެ ލިޔުމަކުން ފެންނަނީކީ ނޫން. އެކަމަކު، އަޅުގަނޑު އަބަދުވެސް ހިތުގަ އުފައްދާ ސުވާލެއް، ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތުގަ އިންނަވާފަ، ކީއްވެގެންތޯއޭ ކޮންމެހެން ވެރިކަމުގަ އިންނަވާފަ، އިނގޭތޯ، ވެރިކަމުން ބޭލީކީވެސް ނޫނޭ ބަޔަކު. ވެރިކަމުގެ ތަޚްތުގަ އިންނަވާފަ، ސިއްރިޔާތުގަ ރޭގަނޑު ފޮރުއްވައިގެން، ޕޯޗުގީޒް މީހުން އޭރު ހިފައިގެން ތިބި ކޮޗިން، އިނގޭތޯ، ކޮޗިނަށް ވަޑައިގެން އެމީހުންނާ ގުޅުން ޤާއިމް ކުރައްވާ، އަދި ކްރިސްޓިއަން ދީނަށް ވެދެވަޑައިގެން ފަހުން އަނބުރާ ރާއްޖެ ހޯއްދަވަން މި ކުރެއްވި މަސައްކަތް ކީއްވެ ކުރެއްވި މަސައްކަތެއްތޯ؟ އަޅުގަނޑަށް ވިސްނެނީ އޭރު މުޅި އިންޑިއާ އެއްކޮށް ކޮންޓްރޯލް މި ކުރަނީ ޕޯޗުގީޒް މީހުން. މުޅި މި ސިލޯނުގެ ވިޔަފާރި މި ކޮންޓްރޯލް ކުރަނީ ޕޯޗުގީޒް މީހުން. ވީމަ، މީ ވަރަށް ބޮޑު ޕޮލިޓިކަލް ކޮންފްލިކްޓެއް ތެރޭގަ މުޅި ރާއްޖޭގެ ސިޔާސަތު މިއޮތީ. އެހެންމަ ރަސްގެފާނަށް ޔަގީންކަން ނެތީ ތިމަންމަނިކުފާނު ތަޚްތުގަ އިންނަވައިފިއްޔާ، ތިމަންމަނިކުފާނުގެ އެއްބަނޑު އެއްބަފާ މީހަކު ނުވަތަ ހިލާލީ ދަރިކޮޅުގެ އައުލާދުގެ ބޭފުޅަކު އައިސް ތިމަން ނުމަރާ ކާނެ ކަމަށް. ވީމަ، ރާއްޖޭގެ ވިޔަފާރި އިތުރަށް އޭނަގެ އަތްޕުޅުގެ މައްޗަށް ކޮންޓްރޯލް ވާނީ ޕޯޗުގީޒް މީހުންނާ އިތުރަށް ގުޅި އެމީހުންގެ ދީނަށްވެސް ވަދެގެންކަން ފެންނާތީ ކަމަށް. މީ އަޅުގަނޑުގެ އަމިއްލަ ރައުޔެއް އިނގޭތޯ، ކޮންކްލޫޝަންއެއް. އެހެން ކަމަށް ފެންނާތީ ރަދުން ތަޚްތު ދުރެއް ނުކޮށްލައްވާ، ތަޚްތުގަ އިންނަވާފަ ސިއްރިޔާތުގަ މާލޭން ދަރިންނާ އަދި އަނބިބޭފުޅާވެސް ގޮވައިގެން، އަނބިކަނބަލުން ވެސް ގޮވައިގެން މި ވަޑައިގަންނަވަނީ ކޮއްޗޭއަށް، އިންޑިއާގެ. ކޮއްޗޭއަށް ވަޑައިގެން ކޮއްޗޭގަ ހުންނަވާ ޕޯޗުގީޒް މީހުންނާ މަޝްވަރާ މި ކުރަނީ ރާއްޖޭގެ ރަސްގެފާނު ތިމަން ރަސްގެފާނުންނަށް ރާއްޖެ ހިއްޕަވާ ދެއްވާށޭ. އިނގޭތޯ؟ އެ ދެމެދުގަ ދިޔަ 2 އަހަރު. އިނގޭތޯ؟ އެ ދިޔަ 2 އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ތަޚްތު ހުރީ ހުހަށް. މިދިޔަ 2 އަހަރު ތެރޭގަ ޙަސަން ރަސްގެފާނު ކްރިސްޓިއަން ދީނަށް ވެދެވަޑައިގެން ޕޯޗުގީޒުގެ ރަސްމަތިފުށާވެސް ގުޅޭ މަޝްހޫރު އަންހެން ބޭފުޅަކާ ކައިވެނި ބައްލަވާ، ލިއާނޯ ޑި އަޓާޑޭ ޑި ސޫޒާ ކިޔާ އަންހެން ބޭފުޅަކާ ކައިވެނި ބައްލަވައިގެން މި ކޮއްޗޭގަ ހުންނެވި. ކޮއްޗޭގަ ހުންނަވަނިކޮށް، 2 އަހަރު ފަހުން ޙަސަން ރަސްގެފާނު ކްރިސްޓިއަން ދީނަށް ވަޑައިންނެވިކަން ދިވެހިންނަށް އެނގުނީމަ، ދެން ދިވެހިން މި ކުރިކަމަކީ ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް ހިލާލީ ދަރިކޮޅުން އިބްރާހިމް ފާށަނާ ކިލެގެފާނުގެ ދަރިކަލުން އަބޫބަކުރު ރަސްކަމުގެ ތަޚްތަށް އިސްކުރަނީ. އަބޫބަކުރު ރަސްކަމުގެ ތަޚްތަށް އިސްކުރި ހިސާބުން ޙަސަން ރަސްގެފާނު ކޯފާވަނީ. އޭ ކުރިޔަކުން ރާއްޖެއަށް ހަމަލައެއް ނުދެއްވާ. އޭ ކުރިން ހަމަ އެތާގަ ހުންނެވި، އެތާ ބޭފުޅަކާ ކައިވެނި ކުރައްވައިގެން. އެކަމް ތިމަންނަގެ ތަޚްތަށް އެހެން މީހަކު އިސްކުރިކަން ޔަގީން ވީމަ، ދެން ޕޯޗުގީޒު މީހުންނާ އަސްލު ހަގީގަތުގަ ވާހަކަ މި ދައްކަނީ، ތިމަންގެ ރަސްކަން ހޯއްދަވާ ދެއްވާށޭ، ތިމަން މިހިރީ ކަލޭމެންގެ ދީނަށްވެސް މި ވަދެގެން، އަދި ކަލޭމެންގެ އަންހެން ސާހިބަކާ ކައިވެނިވެސް ކޮށްގެން، އަދި އެ އަންހެން މީހާ ތިމަންގެ ދަރިއަށް ބަނޑުވެސް ބޮޑޭ. އިނގޭތޯ؟ މާނަޔަކީ އެހެމަ ކަލޭމެނަށް ރާއްޖޭގެ ބަނދަރުތަކާ ރާއްޖޭގެ ހުރިހާ ވިޔަފާރި މުދަލެއް ކޮންޓްރޯލް ކުރެވޭނީ ތިމަންނަޔަށް އެ ރަސްކަން ހޯދީގެން. އިނގޭތޯ؟ ޕޯޗުގީޒު މީހުންނަށް ފެނުނީ މީ ހަގީގަތެއް ކަމުގަ. ރާއްޖެއަކީ ހިފަން އުނދަގޫ ތަނެއް. މީ އަސްލު އަޅުގަނޑު ޖަވާބު ނުދީ އޮތް ސުވާލެއް އަދި. ދެން ހަމަ ހިތަށް އަރާފާނެ ބޭފުޅަކު، ދެން ހަމަ އައިސް ހިފަންވީ ކޮންމެ ބޭފުޅަކު ބޭނުން ކުރަން ޖެހޭ. އޭރު ރާއްޖޭގެ އެތެރޭގެ ކަނޑުއޮޅިތަކަކީ މީހުނަށް އެނގޭ އެއްޗެއް ނޫން. 1800ގެ އަހަރުތަކު ތެރޭގަ ކެޕްޓަން މޮރަސްބީ ކިޔާ ބޭފުޅަކު ވަޑައިގެން ރާއްޖޭގެ އެތެރޭގެ ޗާޓު ކުރަހަންދެން، ރާއްޖޭގެ އެތެރޭގެ މަގުތަކަކީ ނުވަތަ ރާއްޖޭގެ ވެރިރަށް މާލެ ހިފަން އަންނާނެ މަގު، މާލެ އަތޮޅުތެރޭގަ ދުއްވާނެ ތަންތަން އެއީކީ ޗާޓުތަކުން އެނގެން އޮތް އެއްޗެއް ނޫން. ރާއްޖޭގެ ޗާޓު އޮންނާނެ ދުނިޔޭގެ ޗާޓުގަ. އެކަމް ދިވެހި ކަނޑުއޮޅިތަކެއް ނޭނގޭނެ. އަދި އެ ޚަބަރަކީ ދިވެހިން ވެސް ވިޔަފާރިކަމަށް ގޮސް އުޅުނަސް މީހުން ކައިރި ބުނާ ޚަބަރެއް ނޫން. ގިނަ ފަހަރު ރާއްޖޭގެ ކަނޑުއޮޅިތަކުން ވަދެ މަގު ދައްކާދީފަ ހުންނަނީ މަލިކުގެ މާލިމީ. އިނގޭތޯ؟ މަލިކު މީހުން ބޭރު މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދީ. ކޮންމެއަކަސް، ޙަސަން ރަސްގެފާނު މި ވާހަކަ ޕޯޗުގީޒު މީހުންނަށް ދެންނެވީމަ، ޕޯޗުގީޒު މީހުންގެ ތަޞައްވަރަށް މި އަންނަނީ މީ ތިމަންމެންނަށް ރާއްޖެ ކޮންޓްރޯލް ކުރަން ލިބޭ އެންމެ ރަނގަޅު ފުރުޞަތެއް. ޕަޕެޓު ރަސްކަލެއް ބާންދާގެން ތިމަންމެންނަށް ރާއްޖޭގެ ވެރިކަން ލިބުނީ. ދެން ޙަސަން ރަސްގެފާނަށް ވަޢުދު ވަނީ، ޙަސަން ރަސްގެފާނުގެ ވެރިކަމެއް ތިމަންމެން ހޯއްދޭނަމޭ، ތިމަންމެންނަށް އަހަރަކު މިހާ ޖިޒީ ދެއްވަން ވާނެ. އެގޮތުން ރާއްޖެ މި ފޮނުވަނީ ޙަސަން ރަސްގެފާނުގެ ފަތްކޮޅަކާއެކު، ރާއްޖެ މި ފޮނުވަނީ ޕޯޗުގީޒު މީހުންގެ ފްލީޓެއް އިނގޭތޯ. އެ ފްލީޓު އައިސް ރާއްޖޭގެ އޭރުގެ ރަސްކަމުގެ ތަޚްތުގަ އިންނެވި އަބޫބަކުރު ރަސްގެފާނަށް މި ހުށައަޅުއްވަނީ ޙަސަން ރަސްގެފާނު ކަލޭ ރަސްކަމުގަ ތިމަންމެން ގަބޫލެއް ނުކުރާހުށީމޭ، ރަސްކަމުން ފައިބާވަޑައިގަންނަވާށޭ، އަދި ދިވެހިންނަށް އަންގަނީ ތިމަންނަގެ ރަސްކަން ޤަބޫލު ކުރާށޭ، ތިމަންނައޭ ކަލޭމެންގެ ވެރިޔަކީ. އޭރު އެރަދުންގެ ނަންފުޅަކީ ކިންގް ޑޮމް މެނުއަލް އިނގޭތޯ. އެ ޙަސަން ރަސްގެފާނު ކާފަރުވެވަޑައިގެން އިޚްތިޔާރު ކުރެއްވި ނަންފުޅު. ކޮންމެއަކަސް ދިވެހިން އެރަދުންނަށް ދެއްވި ޖަވާބަކީ ތިމަންނާމެން ޣައިރުދީނަށް ވެދެވަޑައިގަތް ރަސްކަލެއް ޤަބޫލު ނުކުރާހުށީމޭ، އަދި ތިމަންމެން ތީ ރަސްކަލެއް ކަމުގަސް ޤަބޫލު ނުކުރާހުށީމޭ. ކޮންމެއަކަސް ޕޯޗުގީޒު ނައުފަހަރުތައް ރާއްޖެ އައިސް އަބޫބަކުރު ރަސްގެފާނަށް މި ހުށައެޅުއްވި ފަތްކޮޅު އާއްމުންނަށް އިއްވި. މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، ކުރިން އަޅުގަނޑު ވާހަކައިގަ ނަންގަންނަމުން މިއީ ކަޅު މުޙައްމަދު ރަސްގެފާނުން ފެށިގެން، ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނާ ދެމެދަށްވެސް ރާއްޖޭގެ ސިޔާސީ މަސްރަޙު އޮތީ ބޮޑު ގަޑުބަޑެއްގަ. ރަސްކަމަށް އިސްވެވަޑައިގަންނަވާ އެއްވެސް ރަސްކަލަކު ރަސްކަމުގެ ތަޚްތުގަ ތިމަންނާ މަރުވަންދެން އިނދެވޭނެ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް ނެތް. ކީއްވެގެންތޯ؟ އެއްބަނޑު އެއްބަފާ ކޮއްކޮ އައިސް އެބަ ބޭބެ މަރާލާ އިނގޭތޯ. ރަސްކަމަށް އިސްވެވަޑައިގަންނަވާ. އަނެއްކާ އެއިން ކޮންމެ މީހެއްގެ ފެކްޝަނުގަ، ރާއްޖޭގެ ލަޝްކަރު، މިސާލަކަށް އެ ޕްރިންސަށް ތަބާވާ ލަޝްކަރުގެ ބޮޑުން ތިބެދާނެ، އެ ވަޒީރު، މިސާލަކަށް ބައެއް ވަޒީރުން ތިބެދާނެ އެހެން ޕްރިންސަކަށް ތަބާވާ. ހިލާލީ ދަރިކޮޅަކީ ވަރަށް ބޮޑު ދަރިކޮޅެއް އިނގޭތޯ. ކުޑަ އާއިލާއެއް ނޫން، ރާއްޖޭގެ އެތަން މިތަނަށް ފެތުރިފައި ދަރިކޮޅެއް ބުނެވޭ. އުތީމު މުޙައްމަދު ތަކުރުފާނަކީ ވެސް ހިލާލީ ދަރިކޮޅުގެ ބޭފުޅެއް ކަމަށް ބުރާރަ ކިޔާ ފޯކްލޯރުގެ ވާހަކައިގަ އާދޭ. އެހެންނަމަވެސް ލިޔުމަކުން އެއްޗެއް ފެންނާކަށް ނޯވޭ. އެނގޭ އެއްޗަކީ ހިލާލީ ދަރިކޮޅަކީ ފުޅާވެފަ ވަރަށް ބޮޑު ގިނަ މީހުން ގިނަ ދަރިކޮޅެއްކަން. ވީމަ އެ ދަރިކޮޅުގެ ޝާހީ ދަރިކޮޅުގެ ތެރޭގަ ރަސްކަމުގެ ތަޚްތަށް ހަނގުރާމަ ކުރާ މީހުން ވަރަށް ގިނަ. ވީމަ އަބޫބަކުރު ރަސްގެފާނުގެ ރަސްކަމުގަ ޕޯޗުގީޒު މީހުންގެ ނައުފަހަރު އައިސް ފަތްކޮޅު އިއްވީމަ، ދިވެހިންގެ ފަރާތުން ރަސްގެފާނު ޖަވާބު ދެއްވިޔަސް، ޙަސަން ރަސްގެފާނަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ދިވެހިންގެ ތެރޭގަ ތިބިކަން އެއީ ޝައްކެއް އޮތްކަމެއް ނޫން. ތާރީޚުން އެކަން ފެންނަން ނެތަސް، ތާރީޚުގަ ފެންނަން ހުރި ކުދިކުދި ޖުމްލަތަކަށް، މުޅި މަންޒަރުތަކަށް ބަލާލީމަ އެކަން ވަރަށް ސާފު އިނގޭތޯ. ސާފެއްނޫންތޯ؟ އެއީ ޙަސަން ރަސްގެފާނު ރަސްކަން ދޫކުރައްވާ ކޮއްޗެއަށް ވަޑައިގެންފަހުން 2 އަހަރު ވަންދެން ތަޚްތު ހުހަށް، އެ ރަސްގެފާނުގެ ނަންފުޅު މައްޗަށް ރަސްކަން ހިނގަ ހިނގާ އޮތީ ވެސް، އެ ރަސްކަމުގެ ތަޚްތަށް ބަޔަކު ވަފާތެރިވެގެން، ލަޝްކަރުންގެ އެހީއާ އެކު ވަޒީރުން ތިބެގެން އެ ރަސްކަން 2 އަހަރު ވަންދެން ހިންގާދިނީމަ ނޫންތޯ؟ ހަމަ އޭގެ ފަހުން ޙަސަން ރަސްގެފާނު އެ ހޯއްދެވި ކާމިޔާބީ ފަހުން އިނގޭތޯ؟ އެ ކާމިޔާބީއާ ހަމަޔަށް ދެވޭނީ ވެސް، ދެވުނު ގޮތަކީ ވެސް، ޙަސަން ރަސްގެފާނަށް ތާއީދުކުރާ ބަޔަކު ތިބިކަން ދައްކާދޭ ހަގީގަތެއް އިނގޭތޯ؟ އެއީ އަޅުގަނޑުގެ ކޮންކްލޫޝަންއަކީ. ކޮންމެއަކަސް، އަބޫބަކުރު ރަސްގެފާނުގެ ރަސްކަމުގަ މި ފަތްކޮޅު ހުށައެޅުވީމަ ރަސްމީކޮށް ސަރުކާރުން ދެއްވި ޖަވާބަކީ، ތިމަންނާމެން ޙަސަން ރަސްގެފާނުގެ ރަސްކަމެއް ޤަބޫލެއް ނުކުރައްވަމޭ، އަދި ތިމަންނާމެން ނެތީމޭ ޣައިރު ދީނަށް އެނބުރުނު ރަސްކަލެއް ޤަބޫލު ކުރާކަށްވެސް. އެގޮތުން އައިސް އަބޫބަކުރު ރަސްގެފާނާ ޕޯޗުގީޒުންނާ ދެމެދުގަ ހަނގުރާމަ ކުރަން ޖެހުނީ. އާދެ، އަބޫބަކުރު ރަސްގެފާނާ ޕޯޗުގީޒުންނާ ދެމެދުގަ ހަނގުރާމަ ކުރި ކަމުގަ ވާ ނަމަ، އެއީ ދިވެހިން އެންމެ ފުރަތަމަ ދިވެހި ފަސްގަނޑުގަ ބޭރުގެ އިސްތިޢުމާރީ ބާރަކާ، ޔޫރަޕުގެ އިސްތިޢުމާރީ ބާރަކާ ދެކޮޅަށް ކުރި ހަނގުރާމައެކޭ. އެކަމަކު ތާރީޚަކުން ވެސް މުޅިއަކުން ސާފެއް ނޫން، އަބޫބަކުރު ރަސްގެފާނު އަވަހާރަވީ ކާފަރުންނާ ހަނގުރާމަކޮށް ޝަހީދުވެވަޑައިގަތީތޯ، ނުވަތަ އަބޫބަކުރު ރަސްގެފާނު ޤަތުލު ކުރެވުނީތޯ؟ މީ ވެސް އަޅުގަނޑު މިދަންނަވާ ޕޮލިޓިކަލް ކޮންފްލިކްޓް ތެރެއިން ސުވާލު އުފެދޭ ކަމެއް. ތާރީޚުގަ ލިޔުއްވާފަ ވޭ އަބޫބަކުރު ރަސްގެފާނު ޤަތުލު ކުރެވުނީ އިނގޭތޯ، ޝަހީދު ކުރެވުނީކޭ ނޫން. ޤަތުލު ކުރެވުނީ މިވެނި ތާރީޚެއްގައި. ޤަތުލުވީ ސަބަބެއް، ޤަތުލު ކުރި ބައެއް ނެތް. ފަހަރެއްގަ ވެދާނެ، ޙަސަން ރަސްގެފާނު ކޮއްޗޭގަ ހުންނަވާފަ މި ފޮނުއްވި ފަތްކޮޅުގެ ސަބަބުން ޙަސަން ރަސްގެފާނަށް ތަބާވާ ބޮޑުންނާ ލަޝްކަރުގެ ބޭފުޅުން އެރަދުން ޤަތުލު ކުރީ ކަމަށް. ހަމަ އެހެންމެ ޙަސަން ތާޖުއްދީނުގެ ތާރީޚް ދީބާ މަޙައްލުން ފާހަގަވޭ، އަބޫބަކުރު ރަސްގެފާނާ އެރަދުންގެ ބޮޑުވަޒީރު ޢަލީ ރަންނަ ބަނޑޭރި ކިލެގެފާނު، އަދި އޭރު ޢަލި ރަސްގެފާނެއް ނޫން އިނގޭތޯ، ޢަލި ރަސްގެފާނާ ދެބޭފުޅުން ޕޯޗުގީޒު މީހުންނާ ހަނގުރާމައަށް ނުކުމެވަޑައިގެންނެވިކަން، އަދި އެ ހަނގުރާމާގަ މި އަބޫބަކުރު ރަސްގެފާނު މި އަވަހާރަވަނީ. އެތަނުގަ ޔަގީން ނުވަނީ އެއްވެސް ލިޔުމަކުން އަބޫބަކުރު ރަސްގެފާނު ޝަހީދުވެވަޑައިގަތީ ޕޯޗުގީޒު މީހުން ދިން ހަމަލާގަތޯ. އެހެންކަމަށް ވާނަމަ، ހަމަލާ ކަމުގަ ވާނަމަ، އެއީ އެންމެ ފުރަތަމަ ޕޯޗުގީޒުންގެ ހަމަލާއަކުން ދިފާޢު ކުރެއްވުމުގަ އަވަހާރަވި ވެރިޔަކީ އިނގޭތޯ. އެހެން ނަމަވެސް އެ ޔަގީންވާ ކަމެއް ނޫން. ކޮންމެއަކަސް އަބޫބަކުރު ރަސްގެފާނުގެ ރަސްކަމުގަ ޕޯޗުގީޒު މީހުންނާ ކުރިމަތިލައްވާ އެމީހުން ބަލިކުރައްވާފަ ފޮނުވާލެއްވި. ފޮނުވާލައްވާފަ އަބޫބަކުރު ރަސްގެފާނަށް އެ ކުރިމަތިވި ގޮތަކުން އެރަދުން ވެސް އަވަހާރަވި. އަވަހާރަ ވެގެން ދެން ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތު ކުޑަކުޑަ ދުވަސްކޮޅަކު ހުހަށް ހުރުމަށްފަހު، ދެން ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް މި އިސްވެވަޑައިގަންނަވަނީ ޢަލި ރަސްގެފާނު، އާދެ، ކުރިން ހުންނެވި އަބޫބަކުރު ރަސްގެފާނުގެ ބޮޑުވަޒީރު. މިތަނުގަ އަދި ދުވަހާ ނުގުޅުނަސް އަޅުގަނޑު ވާހަކައެއް ދަންނަވާލަން ބޭނުން. ސަބަބަކީ ދިވެހިރާއްޖޭގެ ޕޮލިޓިކްސްއަކީ ހަމައެކަނި އޭގެ ތެރޭގަ ފިރިހެނުން ޝާމިލްވެގެން އަންނަ ޕޮލިޓިކްސްއެއް ނޫން. ދިވެހިރާއްޖެއަކީ މެޓްރިލީނިއަލް ސޮސައިޓީއެއް، ޖެންޑާ އީކުއަލިޓީ ވަރަށް ބޮޑު ސޮސައިޓީއެއް. ވީމަ ރާއްޖޭގެ ޕޮލިޓިކްސް ކުޅުމުގެ ތެރޭގަ ގިނަ ފަހަރު، ގިނަ ޑިސިޝަންތައް ނެގުމާ، ގިނަ ކަންކަން ރޭވުމުގަ އަންހެނުން އަދާކޮށްފަހުރި ދައުރަކީ ވެސް ކުޑަ ދައުރެއް ނޫން. މި ވާހަކަ މި ނަންގަތީ އަލިރަސްގެފާނު ރަސްކަމުގެ ތަޚްތާ ހަމަޔަށް ވަޑައިގަތުމުގަ. އަލިރަސްގެފާނަކީ މަތިފުށަކުން ރަސްކަމަކާ ގުޅުން އޮތް ބޭފުޅެއްކަން ސާބިތެއް ނޫން. ހިލާލީ ދަރިކޮޅުން ވެރިކަން ހިނގަނީ. ސުވާލަކީ ކިހިނެއްތޯ އަލިރަސްގެފާނު ރަސްކަމަށް އިސްވެވަޑައިގަތީ؟ ހިލާލް ދަރިކޮޅުގެ އެއޮތް ގިނަ ބޭފުޅުން ތެރެއިން އެއްވެސް މީހަކު ރަސްކަމަށް ވަޑައި ނުގަތް. ޝައްކެއް ނެތް، އަލިރަސްގެފާނު ކައިވެނި ބައްލަވައިގެން ހުންނެވި ބޭފުޅާގެ ސަބަބުން. އަލިރަސްގެފާނު ކައިވެނި ބައްލަވައިގެން ހުންނެވީ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ދަރިކަނބަލުން ކަނބާ އައިސާ ރަނިކިލެގެފާނާ. ކަނބާ އައިސާ ރަނިކިލެގެފާނަކީ ކޮއްޗޭގަ ހުންނެވި ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ބޮޑުދައިތަ. އިނގޭތޯ؟ މި ކަނެކްޝަން މީ އަސްލު އެއްޗަކީ. ވީމަ، ކަނބާ އައިސާ ރަނިކިލެގެފާނު މި އެކިލެގެފާނުގެ ބާރުގަ ކަނބާ އައިސާ އޭނަގެ ފިރިމީހާ ރަސްކަމުގެ ތަޚްތަށް އިސްކުރީ. މީ އަޅުގަނޑަށް ފެންނަ ކޮންކްލޫޝަން. މި ކޮންކްލޫޝަން މިހެން ފެނޭނުންތޯ ފަހުން ޕޯޗުގީޒު މީހުން ރާއްޖެ ހިފައިގެން ތިބި ދުވަސްވަރުގަވެސް ކީއްވެގެންތޯ ވިޔަޒޯރު ކަނބާ އައިސާ ހިސޯރުކޮށްގެން ގެންގޮސް ބާރަށުގަ ގެންގުޅެންވީކީ؟ އެއީ ބާރެއް ނެތް މީހެއް ކަމުގަ ވާނަމަ. އެއީ ޕޮލިޓިކްސް ކުޅެފާނެތީވެ، އެމީހުންގެ ވެރިކަމާ ދެކޮޅަށް އަޕްރައިޒިންއެއް ގެނެސްފާނެތީވެ، ކަނބާ އައިސާ ރަނިކިލެގެފާނު ހިސޯރުކޮށްގެން ގެންގޮސް އެތާ ބާރަށުގަ ބާންދާ މި އިންނަވަނީ. ކޮންމެއަކަސް، ކަނބާ އައިސާ ރަނިކިލެގެފާނުގެ ބާރުގަ، އާދެ، ކަނބާ އައިސާއަކީ އަޅުން ނަންގެންފިން ޙަސަން ރަސްގެފާނުގެ ބޮޑުދައިތައެއް، ކާފަރުވި ޙަސަން ރަސްގެފާނުގެ، އަލިރަސްގެފާނު ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް އިސްވެވަޑައިގަންނަވަނީ. އަލިރަސްގެފާނުގެ ރަސްކަން މާ ގިނަ ދުވަހަކު ދެމިއޮތީކީ ނޫން. އެހެންނަމަވެސް، އަލިރަސްގެފާނުގެ ރަސްކަމުގައިވެސް ދެފަހަރެއްގެ މަތިން ރާއްޖެއާ ޕޯޗުގީޒު މީހުން ހަމަލަދިން. އެ ދެފަހަރުވެސް އަލިރަސްގެފާނު ވަނީ ނަޞްރު ހޯއްދަވާފަ. މާލެއެއް ނުހިފޭ. އެމީހުން ކޮންމެ ފަހަރަކުވެސް އައިސް ދޫނިދޫ ބޭރުގަ އޮވެ ބޮޑުބަޑިން މާލެއަށް ހަމަލަ ދިނީފަ، އޭގެ ރައްދު މާލޭން ވެސް ބޮޑުބަޑިން ހަމަލަ ދިނީމަ، އެ ހަނގުރާމާގަ ދިގުލައިގެން ގޮސް މާލެ ނުހިފި ކޮންމެ ފަހަރަކުވެސް ދަނީ. އިނގޭތޯ؟ މީގަ އަޅުގަނޑުމެން ވިސްނާލަންވީ ނުކުތާއަކީ އަލިރަސްގެފާނު ވެރިކަން ކުރެއްވީ ދެމަހާ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްގަ. ވީމަ، ފަހަރުގަ އެކު ޖުމްލަ އެ އައި ތިން ޕޯޗުގީޒު މީހުންގެ ހަމަލާ، ތިންވަނަ ހަމަލާއަކީ އަލިރަސްގެފާނު ޝަހީދުވި ހަމަލާ، އޭގެ ކުރިން އައި ދެ ހަމަލާއަކީ އަބޫބަކުރު ރަސްގެފާނުގެ ރަސްކަމުން ފެށިގެން އަލިރަސްގެފާނު ރަސްކަމާ ދެމެދުގަ އައިސްފައިވާ ހަމަލާތަކެއް ކަމުގަވެސް ވެދާނެ. އިނގޭތޯ؟ ކޮންމެއަކަސް، އަލިރަސްގެފާނުގެ ރަސްކަމުގަ ފުރަތަމަ ދިން ހަމަލާއިން އަލިރަސްގެފާނު ވަނީ ނަޞްރު ހޯއްދަވާފަ. އިނގޭތޯ؟ ދެން މިހިސާބަށް ވާހަކަ ގޮއްސަ އެއްކަލަ ބާބާ ޢަބްދުﷲގެ މަތިން ހަނދާން ކޮށްލަންވީ. އިނގޭތޯ؟ ބާބާ ޢަބްދުﷲ ޕޯޗުގީޒު ރަސްގެފާނަށް ފޮނުއްވި ސިޓީފުޅުގަ އަޅުގަނޑު ނަންގަތިން، އޭނަ ބުނެފަ އޮތޭ، ރާއްޖޭގެ އެތެރޭގެ ދާޚިލިއްޔަތު ގޯސްވެ، ރާއްޖޭގެ މުޅި މި އެތެރޭގެ ހަނގުރާމަތައް ހިނގަން ފަށައިފިއްޔާ، ރާއްޖޭގެ ވިޔަފާރި ދިޔައީއޭ. ވިޔަފާރި ގޮއްސިއްޔާ، އެތައް ވިޔަފާރިވެރިންނަކަށް ބޮޑެތި ގެއްލުން، ރާއްޖެ ވިޔަފާރިވެރިން އެކަންޏެއް ނޫން އިނގޭތޯ. މި ސަރަހައްދުގެ މުޅި ވިޔަފާރިއަށް ބޮޑު އިމްޕެކްޓެއް އެބަ ގެނުވާ. އަދި އެއީ މުޅި ދިވެހި ރޭސްގެ ނެތިދިޔުމަށްވެސް ވެދާނެ. ދިވެހިންނަކީ ޝައްކެއްނެތް ބޭރުން ކާޑު އެތެރެކުރާ ޤައުމެއް. އަޅުގަނޑުމެންގެ ދާދި އިހަށްދުވަހުގެ ހަނދާނުގަ ބޮޑު ހަނގުރާމަ ފެށުނީމަ ވީގޮތް އެބަހުރި ބޮޑުތަދުގެ ހަނދާން އިނގޭތޯ. އެ ހަނދާން ހުރި މުސްކުޅިން ބައިވަރު އިނގޭތޯ މިހާރުވެސް. ވީމަ، ވިސްނަވާލައްވާ ހަމަ އެގޮތަށް އެ ޒަމާނަށް ބޮޑު ބާރުގަދަ ދައުލަތަކުން އައިމަ ރާއްޖޭގަ ތިއްބެވި އެތައް ވަޒީރުންގެ ފުރެއްދެ އޮޑިއަށް ބޭރަށް ވިޔަފާރި ދަތުރަކު ނުދެވޭ. ބޭރު މީހުންނަކަށް ރާއްޖެއަށް ވިޔަފާރި ކުރާކަށް ނާދޭ. ވީމަ، އެއީ ލޮޖިކަލް ކަމެއް އިނގޭތޯ އެ ހަނގުރާމަ ހުއްޓޭނެ ގޮތަށް ތާއީދު ކުރާ މީހުން ސަރުކާރުގެ އޭރުގަ އޮތް ސަރުކާރުގެ ތެރޭގަ ވެސް ތިބޭނެކަން. މިސާލަކަށް ވަޒީރުން، ހަނދޭގިރިން، ފާމުލަދޭރި އިނގޭތޯ. ހަނދޭގިރިއަކީ ރާއްޖޭގެ މި ދާޚިލީ ވަޒީރު އިނގޭތޯ. ފޮރިން މިނިސްޓަރު އެގޮތަށް ފާމުލަދޭރި އިނގޭތޯ. ވެލާނާ. މި މަޤާމްތަކުގެ ތެރޭގަ ތިއްބަވާ ބޭފުޅުންގެ އިތުރުން ރާއްޖޭގަ ތިބި ބަސްކިޔާ ހަރުކިޔާ ރައްޔިތުންގެ ތެރޭގަ ވެސް ތިބޭނެ ޕޯޗުގީޒު މީހުން ނުހުއްޓި، ޙަސަން ރަސްގެފާނާ ބައިވެގެން އެ ދެމުން ގެންދާ ހަމަލާޔާ ހެދި، ރާއްޖޭގެ ވިޔަފާރި އެއްކޮށް ނެތި ގޮއްސަ އިޤްތިޞާދު އިނދަޖެހިފަ އޮތީމަ، ކޮންމެ ގޮތަކުން ވިޔަސް އެކަން ނިންމާލަން ބޭނުންވާ މީހުން އިނގޭތޯ. މިހިސާބުގެ ތެރޭގަ ކަންތައްތައް އޮތްއިރުގަ އަލިރަސްގެފާނު ހަނގުރާމަޔަށް ބެރުޖެއްސެވި އިނގޭތޯ. ޕޯޗުގީޒުންގެ ތިންވަނަ ހަމަލާ ރާއްޖެއަށް އައިމަ ހަނގުރާމަޔަށް އަލިރަސްގެފާނު ބެރުޖެއްސެވި. ބެރު ޖެއްސެވީމަ އެ ހަނގުރާމަޔާ ދެކޮޅު ހެދި މީހުން ތިބިކަން ރާއްޖޭގެ ތާރީޚުން ސާބިތުވޭ. ސާބިތުވަނީ ކީއްވެގެންތޯ؟ އަލިރަސްގެފާނާ އެކު ހަނގުރާމަޔަށް ލަޝްކަރު ނިކުމެވަޑައި ނުގަތީމަ. އެ ޒަމާނުގެ ލަޝްކަރު އެކުލެވިފަ އޮންނަނީ ހަ ވަރަށް ކިޔާ ހަ ވަރެއްގެ މައްޗަށް. އެއީ އިސް ތިންވަރާ އޭގެ ދަށް ތިންވަރު. މި ހަ ވަރުގެ ތިއްބަވާނެ ކޮންމެ ވަރެއްގެ ވެރިއެއް އިނގޭތޯ. އެއީ ވެރިޔަކީ ކޮމާންޑަރުން. ވީމަ މި ކޮމާންޑަރުންގެ ތެރޭގަ އަޅުގަނޑަށް ބެލެވެނީ މި ހަނގުރާމަ ހުއްޓާ ރާއްޖޭގެ އިޤްތިޞާދު އަލުން ކުރިއަރުވަން އެކަހަލަ ކަންތައްތަކެއް އޭގެ ތެރޭގަ ހިނގީ ކަމަށް. މީ އަޅުގަނޑުގެ އަމިއްލަ ކޮންކްލޫޝަން. މި ކޮންކްލޫޝަން މި ނެރެނީ ރާއްޖޭގެ އޭގެ ކުރީގެ ޚަބަރުތަކާ ސިޔާސީ ދާޚިލީ ކަންކަން އޭގެ ގިނަވެފަ އޮތުމާ، އަދި ހަމަ އެހެންމެ މި ރާއްޖޭގެ އަލިރަސްގެފާނާ ހަނގުރާމަ ކުރަން ލަޝްކަރު ނުނިކުތީ ކީއްވެގެންތޯ؟ މީ އަޅުގަނޑު އަބަދުވެސް ސުވާލު އުފައްދާ ކަމެއް. ފުރަތަމަ ހަމަލާގަ ނުކުތް، ނުކުމެ ނަޞްރުވެސް ހޯދި. އެކަމް ތިންވަނަ ހަމަލާގަ ކީއްވެބާއޭ ނުނުކުތީ؟ އަޅުގަނޑަށް ބެލެވެނީ އެއީ ކަމަށް. ބާބާ ޢަބްދުﷲގެ ސިޓީން އެކަމަށް އެބަ އިޝާރާތެއް ކުރޭ، ޤަރީނާއެއް ލިބޭ އިނގޭތޯ. ކޮންމެއަކަސް އަލިރަސްގެފާނު ހަނގުރާމަޔަށް ޖެއްސެވި ބެރާއެކު، ލަޝްކަރިން އަލިރަސްގެފާނާއެކު ނުވޭ. އަލިރަސްގެފާނު ހަނގުރާމަޔަށް ނުކުމެވަޑައިގަންނަވަން ޖެހިވަޑައިގަތީ އެކަނިމާއެކަނި. ފޯކްލޯރ ވާހަކަ ބުނާ ގޮތުން، ބުރާރަކޮއެ ކިޔާ ގޮތުން، އަލިރަސްގެފާނާ އެކު ހުންނެވި އެންމެ ހިތްވަރުގަދަ އެއް ބޭފުޅަކީ އޭދަފުށީ ވަތަބަނޑޭރި ކަލޭފާނު. އޭދަފުށީ ޙަސަން ވަތަބަނޑޭރި ކަލޭފާނު އަލިރަސްގެފާނަށް ދެންނެވި ކަމުގަ ވަނީ، މީ ބުރާރަ މުޙައްމަދުފުޅު ކިޔާ ވާހަކާގަ ބުނާ ގޮތް، ތިމަންނާ އެމީހުންނާ ހަނގުރާމަ ކުރާނަމޭ، ކޯއްޓޭން ހަމަލަ ދެމުން ދާނަމޭ، މަނިކުފާނު އަމާން ނުދެއްވައްޗޭ، ތިމަންނަ މަރުވި ކަމަށް ހަތަރު މީހުންގެ ހެކިބަހުން، ހަތަރު ލޯ، މާފުކުރައްވާ، ހަތަރު މީހުންގެ ހެކިބަހުން ހެކިބަސް ދިނިއްޔާ ނޫނިއްޔާ އިނގޭތޯ. ކޮންމެއަކަސް ވާހަކާގަސް ކިޔާ ގޮތުން އިނގޭތޯ، އެ ހަނގުރާމަ ނުހުއްޓި ދިގުލާގެން ދާތީ ބޮޑުންގެ ތެރެއިން ވަރަށް ގިނަ، މީ ފޯކްލޯރ ވާހަކަ ކިޔާ ގޮތް އިނގޭތޯ. ކޮންމެ ފޯކްލޯރަކީ އަސްލެއްގެ މައްޗަށް ބިނާވެފަ އޮންނަ އެއްޗެއް. އެ މުޅި ވާހަކަޔަކީ ދޮގެއް ނޫން އިނގޭތޯ. ދެން ޖެހޭނީ ތާރީޚުން ފެންނަ އުންސުރުތަކާ އަޅާ ކިޔާ ހޯދާ ބަލާގެން އެ ވާހަކަ ނިއުޅާލަން. މިން ފިލްމު މި މަންޒަރު ފެނޭ. އެ ވާހަކާގަ ބުނާ ގޮތުން ރާއްޖޭގެ ހަނގުރާމަ ނުހުއްޓި ދިގުލެމިގެން ދާތީ އަލިރަސްގެފާނަށް ބޮޑުން އައިސް ދޮގު ހެކިބަހެއް ދެނީ އިނގޭތޯ. އެ ހެކިބަސް ދެނީ މިވެނި މި ވަތަބަނޑޭރި މިހާރު ނިޔާވެއްޖެ، އަވަހަށް އަމާން ނަންގަވާށޭ. އަމާން ނެންގެވިއިރު އެބޭފުޅުން ތިބީ، މި ޕޯޗުގީޒު މީހުން ތިބީ ރާއްޖެ ދޫކުރަން، ރާއްޖެ ދާން ހަމަ ތައްޔާރުވެގެން ކަމުގަ ވަނީ. އެއީ ވާހަކަ ކިޔާ ގޮތް އިނގޭތޯ. އެކަމް އެ ވާހަކައިން އެ އިޝާރާތް އެ ކޮށްދެނީ އަސްލު ކޯޗަކަށްތޯ؟ އެ ވާހަކައިން އިޝާރާތް އެ ކޮށްދެނީ ހަގީގަތުގަ އަލިރަސްގެފާނާ އެކު ބޮޑުން ސާބިތުވެ ނެތްކަން، ބޮޑުން ތިބީ ކާފަރުވި ޙަސަން ރަސްގެފާނާ އެކުގައިކަން، ރާއްޖޭގެ ލަޝްކަރު އަލިރަސްގެފާނާ އެކު ނުނުކުންނަވާކަން އިނގޭތޯ. ތާރީޚު ދީބާ މަހަލްގަ އަލްޤާޒީ ޙަސަން ތާޖުއްދީން ވަރަށް ސާފުކޮށް އެ ވާހަކަ ލިޔުއްވާފަވޭ. ވީމަ، ރާއްޖޭގެ މިހާރަށް ފެންނަން އޮތް އެންމެ މުސްކުޅި އެއް ތާރީޚް ފޮތަކީ ޙަސަން ތާޖުއްދީނުގެ ތާރީޚް ދީބާ މަޙަލް. ތާރީޚް ދީބާ މަޙަލްގެ އަލިރަސްގެފާނުގެ ވާހަކަ ނަންގަނެވިގެންވާ ބާބުގަ ވަރަށް ތަފްޞީލުކޮށް ލިޔުއްވާފަވޭ، އަލިރަސްގެފާނު ހަނގުރާމަޔަށް ނުކުމެވަޑައިގަތީ އެރަދުންނާ އެރަދުންގެ ޚާދިމަކާ ބޮޑުވަޒީރާ އެކަންޏެއް، ތިން މީހުން އެކަނި. އިނގޭތޯ؟ ބައްލަވާ، ކޮބާތޯ ރާއްޖޭގެ ލަޝްކަރު؟ ދެން ވިސްނަވާ ބުރާރޭ ކިޔާ ފޯކްލޯރުގަ އެ ކިޔާ ބޮޑުން ތިބީ ހަނގުރާމަ ހިނގާތީ ދެކޮޅުވެފަ. މީގެން އެބަ ސާބިތު ކޮށްދޭ ޙަސަން ރަސްގެފާނާ މުޅި އެންމެން ތިބީ ރުޅިއައިސް ނޫންކަން. އިނގޭތޯ؟ އަލިރަސްގެފާނާ އެންމެން ތިބީ އެއްކޮށް ނޫންކަން. ވީމަ، އަލިރަސްގެފާނު ދިވެހި ޤައުމުގެ ޙައްޤުގަ ނުކުމެވަޑައިގަތީ ގިނިކަންޏާ އެ ދެއްކެވީ ވަރަށް ބޮޑު ހިތްވަރެއް. ކޮންފަދަ ބާރަކާތޯ އެ ކުރިމަތިލެއްވީ؟ ގިނިކަންޏާ އެނގިވަޑައިގަންނަވައޭ ތިމަންނާ މި ދަނީ ޝަހީދު ވާން ކަން. ތިމަންނާ އެ ހަމަ އަލިރަސްގެފާނަކީ މޮޔައެއް ނޫން، އެނގިވަޑައިގަންނަވާނެތާ. ބޮޑު ބާރަކާ ބަޑިން ހަމަލަދޭން ދާއިރުގަ ތިމަންނާގެ ފަހަތުގަ ލަޝްކަރެއް ނެތްކަން، ތިމަންނަޔަށް ވާގިދޭން ތިބީ ތިމަންނަގެ ޚައްދާމަކާ ބޮޑުވަޒީރާ އެކަނިކަން. އިނގޭތޯ؟ ބައްލަވާ. އެހެމަ ރާއްޖޭގެ ދިފާޢުގަ، ރާއްޖޭގެ ޤައުމުގެ ސަލާމަތަށްޓަކާ އަދި ދިވެހީންގެ ކޮންމެ ޒުވާނަކަށް އެ ދެއްވި ޢިބުރަތަކީ، ހިތްވަރަކީ ވަރަށް ރީތި މިސާލެއް. އިނގޭތޯ؟ އަލިރަސްގެފާނު އެކަނި މާ އެކަނި ނުކުމެވަޑައިގަތީ އެހިނދު ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތުގަ އިންނެވި ރަސްކަލަކީ އެރަދުން ކަމަށް ވާތީ. އެހިނދު ދިވެހިރާއްޖެ ޙިމާޔަތް ކުރުމުގެ އަމާނާތް ޙަވާލުވެ ހުވާކުރައްވާން ހުރި ރަސްކަލަކީ އެރަދުން ކަމުގަ ވާތީ. އެރަދުންގެ އަމާނާތަށް ޚިޔާނާތްތެރި ނުވުމުގެ ގޮތުން އެކަނި މާ އެކަނި ފިއްލަވާ ވަޑައި ނުގެން، ފިއްލެވޭނެ ފުރުޞަތު އޮތޭ. ފިއްލަވާ ވަޑައި ނުގެން ބައްލަވާ އަނބިދަރިން ދޫކުރައްވާފަ ދުނިޔޭގެ ކާފަރު ބޮޑު އަމްބަރާޠޫރީ ވެރިކަމަކަށް، އިސްތިޢުމާރީ ބޮޑު ބާރަކަށް އަލިރަސްގެފާނު ކުރިމަތިލައްވާ ޝަހީދުވެގެން އެދިޔައީ. ތާރީޚުގަ ބުނެވެނީ އަލިރަސްގެފާނު ހަނގުރާމަ ކުރައްވަމުން ގޮސް ޝަހީދުވެވަޑައިގަތީ ޕޯޗުގީޒުންގެ މީހުން ޖެހި ބަޑީގެ ހަމަލާއަކުންނޭ. އަލިރަސްގެފާނު ޝަހީދުވެގެން ވެއްޓިވަޑައިގަތީ މޫދަށް، އާދެ، ބޮޑަށް ބެލެވެނީ ކުޑަކޮށް ހިކިފަ އޮތް މި ހިސާބަކަށް ކަމަށް. އެ ވެއްޓިވަޑައިގަތް ތަނުގަ ފަހުން އޭގެ އަނެއްދުވަހު ދިވެހިން ގޮސް އަލިރަސްގެފާނު ފަސްދާނު ވެޑުވީ. އިނގޭތޯ؟ ވީމަ، މިފަދަ ހިތްވަރެއް ދެއްކެވި ބޭފުޅަކަށް ވާތީވެ. ކޮން ހިތްވަރެއްތޯ މިނަންގަތް ހިތްވަރު؟ އެކަނިމާ އެކަނި މުޅި ދުނިޔޭގެ އެޒަމާނުގެ އެންމެ ބާރުގަދަ އިސްތިޢުމާރީ ބާރާ ދެކޮޅަށް އެކަނި ހައްޓާގެން ނުކުމެވަޑައިގެން ތިމަންނާގެ އަމާނަތަށް ތިމަންނާ ޚިޔާނަތް ނުވާނެކަން ދެއްކެވި ހިތްވަރު ހުރި ބަޠަލަކަށް ވީތީވެ، ޝަހީދުންގެ ދުވަސް އަޅުގަނޑުމެން ގުޅުވާ ފާހަގަ މިކުރަނީ. އޭގެ ތެރެއަށް ހުރިހާ އަބްޠާލުން ލައިގެން އިނގޭތޯ؟ ރާއްޖޭގެ ފެށިގެން ނިމެންދެން އިނގޭތޯ؟ ތިއްބެވިހާ އަބްޠާލުން ލައިގެން އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެން 1 ޝަޢުބާނަށް އަޅުގަނޑުމެން މި ދުވަސް ޚާއްޞަކޮށް ފާހަގަކުރަމުން މިގެންދަނީ. ވީމަ، މި ދުވަހަކީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަ ކުރިހެން ދިވެހި ޤައުމުގެ ސަލާމަތަށްޓަކާ ތެދުވެވަޑައިގެންނެވި ކޮންމެ އަބްޠާލެއްގެ ދުވަސް. މި ދުވަހަކީ ޝުހަދާއުންގެ ދުވަސް. އާދެ، އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގަތުމުން ދެން ރާއްޖޭގެ ވެރިކަން ހިނގަމުން ދިޔައީ ޙަސަން ރަސްގެފާނުގެ ނަންފުޅު މައްޗަށް. ރާއްޖޭގެ ވެރިކަން ހިންގަމުން ދިޔައީ ރާއްޖެ ދިވެހިންގެ ކައިރީގަ މަޝްހޫރު އަނދިރި އަނދިރިން އެ ވެރިކަން ހިންގާދެމުން ދިޔައީ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، ޕޯޗުގީޒް މީހުން ސީދާ ގޮތުން ރާއްޖެ އިސްތިޢުމާރު ކުރީކީ ނޫން. އެމީހުންގެ ރަމްޒެއް ގޮތުގަ ޕަޕެޓް ރަސްކަލެއް ކޮއްޗޭގަ ބަހައްޓައިގެން ކިންގް ޑޮމް މެނުއަލްގެ ނަންފުޅުގައި ބުނެ، އެމީހުންގެ އޮފިސަރުން މިތަނަށް ފޮނުވައިގެން ދިވެހިރާއްޖޭގެ ވެރިކަން ހިނގި. ދެންވެސް ބުރާރަ ވާހަކަ ކިޔާގޮތުން އެނގޭނެ، ރާއްޖޭގަ ޕޯޗުގީޒު މީހުން ތިބި ތިބުމުގަ، ރާއްޖޭގެ މައްޗަށް އެމީހުން މާ ބޮޑެތި އިސްތިޢުމާރީ އަނިޔާތަކެއް ނުކުރާކަން. ފޯކްލޯރ ވާހަކަ ކިޔާނެ ވަރަށް މުހިއްމު ވާހަކައެއް. އަލިރަސްގެފާނުގެ ބޮޑުބަނޑޭރީގެ ވާހަކަ. މީ ބުރާރަ ކިޔާ ފޯކްލޯރެއް އިނގޭތޯ؟ ހަގީގަތަކަށް ނުވެދާނެ. އެކަމް އޭގެން އެ ބުނެދެނީ އޭރުގެ އަސްލު މާހައުލު އޮތް ގޮތް އިނގޭތޯ؟ އެ ވާހަކަޔަކީ ދޮގަކަށް ވިޔަސް އެކަމުގެ އޭރުގެ އޮތް މީހުންގެ ވިސްނުން އެ ބުނެދެނީ. އަނދިރި އަނދިރިން ރަސްކަން ހިފީމާ މީދޫ ތަކުރު ދުގެތި ވަލަށް ފިލަން ދުވަމުން ބިރުން ދަނިކޮށް، ވަލުމާޒާން ދޮރުގެ އައިސާ މަނިކު ގޮވާލި ކަމުގަ ވަނީ، އަހާ އަހާ ތަކުރާއޭ. ބަލަ އަލިރަސްގެފާނުގެ ވެރިކަމުގަ ތަކުރުމެން ވެސް ހާދަހާ ބާރެއް ލާފޭ އުޅުނީ. ބަލާށޭ، މިހާރު ތިހަރަ ދަނީ ފިލާށޭ. ތިހިން ކަމަކު ނުދާނެ، ރަށުތެރެއަށް އަރާ ގޮވާށޭ، އައްޔަކަސް އަނދިރިޔަކަސް ރަސްކަލެއް ވާނީ ރަސްކަލަކަށޭ. އިނގޭތޯ؟ ބައްލަވަ. އެ ބުނެދެނީ އޭރު މީހުންގެ އަސްލު. ރާއްޖޭގެ ވެރިކަން ހިނގާނީ ރާއްޖޭގެ ރަށްރަށުން ވަރުވާ ލިބިގެންނޭ. ރާއްޖޭގެ މީހުންގެ އަތުން ނަފާ ހޯދިގެންނޭ. ވީމަ މީހުން ނުމަރާ، މީހުނަށް އަނިޔާ ނުކޮށް، ރާއްޖޭގެ ވެރިކަން ހިންގަން އުޅޭ އިނގޭތޯ. ބައްލަވަ، އެ ބުނެދެނީ އަޅުގަނޑު ކުރިން ބުނި ވާހަކައެއް ނޫންތޯ؟ އެއްކަލަ ބާބާ އަބްދުﷲގެ ސިޓީ މަތިން ހަނދާންކޮށްލަ. ދެން މުޅި މަންޒަރާ، ތާރީޚުން ފެންނަން ހުރި އަސްލުތައް އެއްކޮށްލީމަ އެ ޒަމާނުގެ މުޅި ޕިކްޗާ އަޅުގަނޑުމެންނަށް ގެޓުވެގެން އެބަދޭ އިނގޭތޯ. މާފު ކުރައްވާތި، ފަހުމްވެގެން އެބަދޭ އިނގޭތޯ. ކޮންމެއަކަސް، އަލިރަސްގެފާނު ޝަހީދުވެ ދިވެހި ކޯއްޓޭއަށް އަމާން ނެގި ހިސާބުން ދެން ފެށިގެން ދިޔަ 17 އަހަރަކީ، ޕޯޗުގީޒު މީހުންގެ އިސްތިޢުމާރީ ވެރިކަމެއް ނަމުގަ އެތާގަ ބޭނުންކުރި އުރެދިގެން ޙަސަން ރަސްގެފާނުންގެ ވެރިކަން އިނގޭތޯ. ޙަސަން ރަސްގެފާނަށް ފަހު އޭނާގެ ދަރިން ކިންގް ފިލީޕޭއަކާ، ކިންގް އޮއާއޮކާ، އަދި އޭގެ ފަހުން އެންމެ ފަހަން ހުރި ކިންގް ޑޮމް ލުއީސް ޑިސޫޒާ ޔާ ކިންގް މި ޑޮމް މާލަވީޒާ ދެބޭން މާ ފަހުން އިނގޭތޯ. ޝުޖާޢީ މުޙައްމަދު ޢިމާދުއްދީނު ރަސްކަމުގަ ރާއްޖެއަށް ހަމަލާ ހިފާން ވެސް އައި، ހަމަލާ ކުރަން ވެސް އައި، އެ ހަމަލާގަ ދިވެހިންނަށް ނަޞްރު ލިބި، ދޮންމާލަވީޒް މަރުވެ، ދޮންލަވީޒް ހުރަޔަށް އަރުވާލި ކަމަށް ވަނީ ކާފައަތޮޅު ހުރަޔަށް. އެ ހުރާއިން ފެށުނު ދަރިކޮޅަކުން އުފެދުނު ބަޠަލެއް އަޅުގަނޑުމެންގެ ހުރަވީ ދުވަހުގެ ބަޠަލް ދޮންބަންޑާރައިންނަކީ ވެސް އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގެން ވީޑިއޯއިން އަޅުގަނޑަށް ހީވަނީ މިހާރު ތި ހުރިހާ ބޭފުޅުންގެ ހިތްޕުޅުގަވާ ސުވާލުތަކަށް ޖަވާބު ލިބިއްޖެ. އެހެން ނަމަވެސް ހަމަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންގެ މި ޕެނަލް ބޭފުޅުން ތިއްބެވީމާ އެކީގަ ވެސް ހަމަ އިތުރު ސުވާލުތަކަށް އަޅުގަނޑުމެން ޖަވާބު ދޭން މަސައްކަތް ކުރާނަން. މި އާއްމުންނަށް ވެސް ބައިވެރި ވެވޭ ގޮތަށް މި ޕެނަލް އަޅުގަނޑުމެން ކުރިއަށް، މި ޓޯކް ޝޯ ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ ތިބޭފުޅުންނަށް މިހާރު ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ ގުޅަންވީ ނަންބަރު. ތިބޭފުޅުންނަށް ހަމަ މި ޝޯގަ ބައިވެރި ވެވޭނެ. މި ނަންބަރަށް ގުޅުއްވައިގެން ތިބޭފުޅުންގެ ހިތުގަވާ ސުވާލުތަކަށް އަޅުގަނޑުމެން ޖަވާބު ދެއްވަމުން، އެ ބޭފުޅުން ޖަވާބު ދެއްވަމުން ގެންދަވާނެ. މި ހިސާބުން އަޅުގަނޑުމެންނަށް ބޭފުޅަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބައިތޯ ސުވާލަކީ؟ އަޅުގަނޑު ސުވާލު ކުރުމުގެ ކުރިން ފާހަގަކޮށްލާނަން ޓޯކް ޝޯ ކުރިއަށް ގެންދާއިރު ވަރަށް ފުރިހަމަކޮށް ކަމަށް ދެއްތޯ. ދެން އަނެއް ވަރަށް ގިނަ މައުލޫމާތު، ކުރިން ނޭނގޭ ވަރަށް ގިނަ މައުލޫމާތު މިހާތަނަށް ލިބިގެން ދިޔަ. ދެން އަޅުގަނޑު ސުވާލަކީ، އަލިރަސްގެފާނު ޝަހީދުވެގެން ވެއްޓިވަޑައިގެން ތަނުގަ ފަސްދާނުލެވުނު ވާހަކަ އަޑުއަހަން ކުރިން. އެއީ ހަމަ ހަގީގަތެއްތޯ؟ ކޮންމެސް ބޭފުޅެއް ދެއްވާ އިނގޭތޯ ޖަވާބު. އާދެ، އަޅުގަނޑުމެންނަށް ތާރީޚުން، ދިވެހި ތާރީޚުން އެނގެން މި ތާރީޚު މި ދެ ލިޔުމެއް އެބައޮވޭ. އެ ޙަސަން ތާޖުއްދީނު ލިޔުއްވި ތާރީޚާ އަދި އޭގެ ފަހުން އެ ތާރީޚުގެ މައްޗަށް ފަހުން މި ޙާޖީ ޢިމާދުއްދީނުގެ ދުވަސްވަރު ތާރީޚު ކޮމިޓީން ލިޔުއްވި ދިވެހި ތާރީޚު ފޮތާ މި ދެ ފޮތުން ވެސް އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މި ކުރިއްސުރެ ކިޔަމުން އަންނަ ވާހަކަތަކުން ވެސް އެނގެން އޮވޭ އަލިރަސްގެފާނު ޝަހީދުވެގެން ވެއްޓިވަޑައިގެންނެވި ތާ އޭރު މި އެ ހަނގުރާމަ ނިމި އެ ކަންތައްތައް ނިމުނީމަ ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ނިކުމެ، އެއީ އަތިރިމަތީގަ މި ހިކިފަ އޮންނަ ތަނެކޭ، އެކަމަކު މި ބޮޑުދިޔާގަ ރާޅު ވެސް ޖަހާ ތަނެކޭ. އެ ތަނުގަ މި އެ ބޭފުޅުން ފަސްދާނު ވަޑުވާ، އެއީ އަލިރަސްގެފާނާ އެކީ މި އަވަހާރަވެފަ ތިބި ބޭފުޅުންނާ އެކީ ފަސްދާނު ވަޑުވާ، އެ ތަނުގަ ގާ ޖަހައިގެން މި ރާޅުތައް މި އޭގެ މައްޗަށް މި ވަރައިގެން ރާޅު ޖަހަމުން ދާ ކަމަށާ މިގޮތަށް އަޅުގަނޑުމެންނަށް ތާރީޚު ފޮތުންނާ އަދި މި ދެންނެވި ވާހަކަތަކުން ވެސް އެނގެން އެބައޮވޭ. އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ފަހަކާ ޖެހެންދެން ވެސް އެހެރީތާ ފޮޓޯތަކާ އެއްޗިހި ފެންނަން. އެތަނަށް މި ދެވެން މި އޮންނަނީ ފާލަމަކުން ލާފަ، މި އަލިރަސްގެފާނުގެ ޒިޔާރަތަށް. މިއަދު މި މާލޭގެ މެދަށޭ މި ދެންނެވި މާލޭގެ ރަށު ތެރެއަށް ވަދެފަ އެހެރީ ބިން ހިއްކައިގެން، އެ ސަރަހައްދު އެގޮތަށް މި ބިން ހިއްކީމަ. އެއީ ހަމަ މި އަލިރަސްގެފާނު ވެއްޓިވަޑައިގެންނެވި ތަން. ވަރަށް ފަހަކާ ޖެހެންދެން އަޅުގަނޑުމެންނަށް އެތަން ފެންނަން ހުރި، ފެނުނު މީހުން މިއަދުވެސް ދުނިޔޭގަ އެބަ ތިބި. އަދި އެ ޒިޔާރަތުގެ މި އަލިރަސްގެފާނު ޒިޔާރަތަކީ ދިވެހި ތާރީޚުގެ މަޝްހޫރު ޒިޔާރަތެއް. ފަހުން އަޅުގަނޑުމެންގެ ތެރޭގަ ރަސްގެފާނު މި ދިވެހިރާއްޖޭގެ ރަސްގެފާނު ހިއްޗަށް ވަޑައިގެންނެވުމުގެ މި އޮންނަ މި ޒަމާނުއްސުރެ ރާއްޖޭގަ އޮންނަ ބޮޑު މި ރަސްމިއްޔާތެއް. އެންމެ މާލޭގަ އޮންނަ އެންމެ ކުލަގަދަ އެންމެ ބޮޑު ރަސްމިއްޔާތު ހިއްޗަށް ވަޑައިގަތުމުގެ ރަސްމިއްޔާތަކީ. އެ ރަސްމިއްޔާތުގަ މާފަންނު މި ބޮޑު ހިއްޗަށް ވަޑައިގަންނަވާއިރު ވަޑައިގަންނަވާ މި ތަނަކީ އަލިރަސްގެފާނު ޒިޔާރަތް ދޮރަށް. އެހެންމަ އެ ތަނަކީ މި އެ ވާހަކަޔަކީ ހަމަ ހަގީގީ ވާހަކައެއް ވެސް ކަހަލަ ޝައްކެއް އެކަމުގައެއް ނެތް. ދެން އެއާ ގުޅިގެން ދެން ހުންނަ ބައެއް ކަންކަން ސުވާލު އުފެދޭ ބައެއް ކަންކަން ހުރެދާނެ. އެހެންނަމަވެސް މި ދެންނެވި ވާހަކައިގަ އަދި ތާރީޚުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން އެބަ އަލިރަސްގެފާނު ހަމަ ޝަހީދުވެގެން ވެއްޓިވަޑައިގެންނެވި ތަނުގަކަން ފަސްދާނުވެ ވެޑުފައި އޮތީ. ސުވާލުގެ ޖަވާބު ލިބިއްޖެ ކަމަށް އިނގޭތޯ މި އުއްމީދު ކުރަނީ. އަނެއްކާވެސް އިތުރު ބޭފުޅަކަށް ގުޅިފަ ހުރީމަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، ކޮބައިތޯ ސުވާލަކީ؟ އަޅުގަނޑު ސުވާލަކީ، މިހާރު މި އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެން ވެއްޓިވަޑައިގެންނެވި ތަނުގަ ތިން ބޭފުޅެއްގެ މި ފޮޓޯއެއް އަޅުގަނޑުމެންނަށް ކުރެހުމުން ފެނިއްޖެ. އެހެންނަމަވެސް މި ރަސްގެފާނުގެ މި ޒިޔާރަތުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ ދެ ބޭފުޅެއްގެ މަގުބަރާ ހުއްޓާ. އެހެންވީމަ ކޮބައިތޯ މީގެ ރަނގަޅު ގޮތަކީ އަސްލު؟ ކިތައް ބޭފުޅުންތޯ ޝަހީދުވެވަޑައިގެން ވެއްޓިވަޑައިގަތީ؟ އަދި އަޅުގަނޑުމެންނަށް ފޯކްލޯރުތަކުން އެބަ އަޑުއިވޭ މި ވިލިގިރި ރައިވެރިބޭ ވެސް އެތަނުގަ ހަނގުރާމަ ކުރެއްވި ކަމަށް ކޮންމެސް ވަރަކަށް ވާހަކަތައް ދެކެވޭ. ކޮބައިތޯ މީގެ އަސްލަކީ؟ އާދެ، ތާރީޚަށް ބަލާލާއިރު ދެންމެ މި ނާޖިސް ފާހަގަކުރެއްވިހެން، އަޅުގަނޑުމެންނަށް މި ލިޔެފައި އޮތް ތާރީޚަކުން ފެންނަން އޮތް ބަޔަކާ ދޫދޫމަތިން މި ވާރިދުވަމުން އައިސް ވާހަކައިން އަޅުގަނޑުމެންނަށް ފެންނަ ތާރީޚުތަކެއް އަޅުގަނޑު މި އެނގެނީ. މީގެ ތެރެއިން ދޫދޫމަތިން ދެކެވޭ ގޮތުގަ އެތާ ހުރި މި މަހާނަޔަކީ ރައިވެރިބޭގެ މަހާނަ ކަމަށް ބައެއް ފަރާތްތަކުން އެގޮތަށް ވާހަކަ ދެކެވޭ. އަލިރަސްގެފާނުގެ މި މަހާނަފުޅާ ޖެހިގެން ހުންނަ ކުޑަކޮށް ތިރިކޮށް އެ ހުންނަ މަހާނަޔަކީ. ދެން އެކަމަކު ތާރީޚުގަ މި ޙަސަން ތާޖުއްދީނު ލިޔުއްވާފައިވާ މި ދިވެހިރާއްޖޭގެ ތާރީޚުގަ ބަޔާންކޮށްދީފައިވާ ގޮތުގަ އަލިރަސްގެފާނާ އެއްކޮށް ނުވަތަ އަލިރަސްގެފާނު އަރިހުގަ ބޮޑުވަޒީރާ އަދި ހާދިމުންގެ ތެރެއިން މި ބޭފުޅެކޭ މި ދުޝްމަނުންނާ ދެކޮޅަށް ޖިހާދު ކުރައްވަން ނިކުމެވަޑައިގަތީ. އެގޮތަށް މި އޮންނަނީ. އެހެންވީމަ، ތިން ބޭފުޅެއްގެ މަހާނަ ހުންނަން ވާނެތާއޭ އެ ސުވާލު އެބަ އުފެދޭ. ދެން ދިރާސާ ނަޒަރަކުން ވިސްނާލައިފި ކަމަށް ވަންޏާ، ދިވެހިރާއްޖޭގެ އޭރުގެ ހާލަތަށް އަޅުގަނޑު ބަލާލައިފި ކަމަށް ވަންޏާ، ކޮންމެއަކަސް އެ މަހާނަތަކުގެ މި ސައިޒުތަކަށް ބަލާލީމަ، މި ޒިޔާރަތެއް ގޮތަށް އަލިރަސްގެފާނުގެ ޒިޔާރަތް ހުއްޓަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއަށްވުރެ ތަންކޮޅެއް ތިރިކޮށް. އެ ވެދާނެ މި ބޮޑުވަޒީރުގެ މަހާނަކޮޅު ކަމަށް ވެސް، އަދި އެ ދޭތެރޭ ހުސްކޮށް އޮތް ބަޔަކީ ވެދާނެ އެތަނުގަ މި އެހެން ބޭފުޅަކު އޮންނެވި ކަމަށް ވެސް. ދެން ކޮންމެއަކަސް ފެންނަ މިހިރީ އަޅުގަނޑުމެންނަށް މި ދެ މަހާނަ. އެހެންވީމަ މި ތާރީހުން މިހާތަނަށް ފެންނަން އޮތް ހިސާބަކީ މި އަޅުގަނޑުމެންނަށް ހަމަ ހީވަނީ މި ދިރާސާ ކުރަން ޖެހޭ ނުވަތަ އިތުރަށް ހޯދާގެން ބަލަން ޖެހޭ ކަމެއްހެން މިކަމަކީ. ޝުކުރިއްޔާ އިނގޭތޯ. އަނެއްކާވެސް އިތުރު ބޭފުޅަކަށް ގުޅިފަ ހުރީމަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބައިތޯ ސުވާލަކީ؟ އަޅުގަނޑުގެ ސުވާލަކީ، އަލިރަސްގެފާނު އަވަހާރަކޮށްލީ ރާވެރިބޭ އެރުވި ރާފޮދު ހިއްޕަނިކޮށް ކަމަށް އަޅުގަނޑުމެންނަށް އަޑުއިވިފަ ވަނީ. ދެން މިކަމުގެ ހަގީގަތަކީ ކޮބާތޯ؟ އާދެ. އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެންނެވި ގޮތާ ބެހޭ ގޮތުން ދެކެވޭ ވާހަކަ ތެރެއިން ދެން މި ވިލިނގިލި ރާވެރިގެ ވާހަކަޔަކީ ވަރަށް މަޝްހޫރު ވާހަކައެއް. ތާރީހީ މިފަދަ ފޯކްލޯރުތަކުގަ ހުންނަ ބައެއް ވާހަކަތަކަކީ ތާރީހީ ގޮތުން ވިސްނާލާއިރު ބަލާލާއިރުގަ ވަރަށް މުހިއްމު ނޫނީ ކޮންމެސް ވަރެއްގެ ބުރަދަނެއް ދެވޭ ވާހަކަތަކަކަށް އެ ވާހަކަތައް އެބަވޭ. ވިލިނގިލި ރާވެރިބޭ މި ވިލިނގިލީގަ ރާ ބޭލުމަށްޓަކާ ރުކެއް ގޮއްވާ އެ މަންޒަރު މި ފެނިވަޑައިގަނެ މި ކާށި ތައްޔާރުކޮށްފައިވާ ކަނދުފައްޗެއްގަ މާލިޔާ ވާހަކައެއް މި ވާހަކައިގަ މި ކިޔެވެނީ. ބައެއް ބޭފުޅުން އެ ވާހަކަ މި ގެންނަވާފައި ގޮތުގަ އެއީ މި ރާފޮދު، އަނެއްބައި ބޭފުޅުން ވިދާޅުވެފައި ގޮތުގަ އެއީ ކުރުނބާ ފޮދެއް އެރުވި. ކޮންމެއަކަސް ރާވެރިބެޔަށް އެ މަންޒަރު ފެނިދާނެތޯ ކުރެވޭ ސުވާލެއް ވެސް ޒުވާނުން ކުރޭ. އަނެއްކާ ވިލިނގިއްޔާ މި ދޭތެރޭ ފަތާފަ ވަޑައިގެންނެވިދާނެތޯ މިވެސް ހަމަ ސުވާލު އުފައްދާ ސުވާލެއް. އެކަމަކު އަޅުގަނޑު ހީވަނީ މިއަދުގެ ޖީލުން ވިސްނާލައިފި ކަމަށް ވަންޏާވެސް މި ދޭތެރޭގަ ފަތާފަ ދަތުރު ކުރުމަކީ ނުވަތަ ދިޔުމަކީ އެއީ ޝައްކު އުފެއްދޭ ވަރަށް ވުރެ މިއަދު އަޅުގަނޑުމެން މި ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއްހެން. ދެން އޮތީ ރުކެއްގަ އޮންނަ މީހަކަށް މާލޭގަ އެ ދުވަހުގެ އެ ސަރަހައްދު ފެނިދާނެތޯ؟ އެގޮތަށް ބަލައިފިކަމަށް ވަންޏާ މާލޭގެ މި މާލެއަކީ އޭރުގަ މިހާރުގެ މާލެއެއް ނޫން. މާލެއަކީ ފެހިކަން ގަދަ، ވަރަށް ރީތި، ގުދުރަތީ ގޮތުން ވަރަށް ރީތި ރަށެއް. މާލޭގެ މި މާފަންނުކޮޅު އެ ސަރަހައްދަކީ މި ހުދުކުލައިގެ މި ވަރަށް ރީތި ތުނޑިއެއް އޮންނަ މާކަނާ ހިނގާ ފަޅެއް އޮތް ތަނެއް. އެހެންވީމަ، މި އަނެއްކާ 15 ވަރަކަށް ދުވަސް ވަންދެން ދެކޮޅުން ހަނގުރާމަ ކުރަމުން ދިޔަ މަސްރަހެއް އޮތް ތަނެއް މާލެއަކީ. މާލޭ ބަނދަރުގަ ދުޝްމަނުން ތިބި ޖަހާލި ކޮންމެ އުންޑަޔަކަށް މާލެން އުންޑައެއް ޖަހަމުން ދިޔަތާ ދުވަސްތަކެއް ފަހުން މި ކޮންމެއަކަސް ޕޯޗްގީޒް ހަނގުރާމަވެރިން މާލެ މި ފައިބަނީ. އެހެންވީމަ، މާލޭގަ ހަނގުރާމަ ބަދަލުވަމުން ދާކަން ނުވަތަ ހަމަލާ ބަދަލުވަމުން ދާކަން ވިލިނގިލީގަ ތިބޭ މީހުންނަށް އެނގޭނެ. އެހެންވީމަ އެގޮތްގޮތުން ބަލާފިކަމަށްވަންޏާ މަންޒަރު ތަފާތުވެގެން އަންނަތަން މި ރާވެރިބެއަށް ފެންނާނެ. މި އެދުވަހުގެ އިރުއަރަމުން އެދިޔަ މަންޒަރުގަ މި ކަންތައްތައް މާލެތެރޭގަ އާ ގޮތަކަށް ބަދަލުވެގެން ދާ މަންޒަރު އެތަނުން ފެނުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ދެން ކޮންމެއަކަސް ވިލިނގިލި ރާވެރިބެ މި ރަދުންނަށް އެ ހިއްޕަވަން އެ ދެއްވި ކުރުނބާ ފޮދެއްތޯ ނޫނީ މި ރާ ފޮދެއްތޯ؟ އެ ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑަށް މި ދެންނެވެން، އަޅުގަނޑަށް ދެންނެވެން އޮތީ މި ދެ ގޮތަށް ވެސް ވާހަކައެއް ކިޔޭ. ކޮންމެ ގޮތަކުން ނަމަވެސް މީގަ މުހިންމީ އަޅުގަނޑަށް ހީވަނީ އެދުވަހު ވިލިނގިލި ރާވެރިބެ އެ އަދާކުރެއްވި މުހިންމު ދައުރުހެން. ހަނގުރާމައިގެ އެ ތަންވަޅުގަ މި ދިވެހި ލަޝްކަރުގެ ތެރެއިން ގާތްގަނޑަކަށް މުޅި ލަޝްކަރު ކަހަލަ ގޮތަކަށް އަލިރަސްގެފާނު ދޫކޮށްފަ ދިޔަ ދުވަހު މިއަދު އަޅުގަނޑުމެން އެ ބޭފުޅެއްގެ ވާހަކަ މިދައްކާ، ވިލިނގިލި ރާވެރިގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަން މި ޖެހެނީ، ނުވަތަ އެ ވާހަކަ އައިސްގެން މިއުޅެނީ، އާދައިގެ ނިކަމެތި ރައްޔިތެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ އޭނަ ގައުމަށްޓަކާ ކުރި ހިދުމަތުގެ ސަބަބުން. އެހެން މިއަދުގެ ޖީލަށްވެސް މި ވިލިނގިލި ރާވެރިބެ އަދާކުރި ދައުރަކީ، ކޮންމެ ދިވެހި ރައްޔިތަކަށްވެސް މި ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތުގެ ދިފާއުގަ މަސައްކަތް ކުރެވޭނެ ކަން ރަމްޒުކޮށްދޭ ކަމެއް އިނގޭތޯ. އެހެންވީމަ، އެ ދެއްވި އެއްޗެއް ހިއްޕަވަނިކޮށްތޯ ހަމަ އަވަހާރަވީ؟ އެގޮތަށް ވާހަކަ މި އަންނަނީ. އެކަމަކު މި ވާހަކަ ކިޔަނީ އެގޮތަށް މި ވިލިނގިލި ރާވެރިބެ އެރުއްވި މި އަދި ރާފޮދެއްކަމުގަ ނުވަތަ ކުރުނބާ ފޮދެއްކަމުގަވެސް އެ ހިއްޕަވަން ހުއްޓޭ. އެ ކޮންމެއަކަސް ދެން ވާހަކަ ކިޔާ ގޮތުން މި އެއް ވާހަކައެއްގަ މި ކިޔަނީ މި ތީރު ނުވަތަ ދުންޏަކުންނޭ، އަނެއް ވާހަކައެއްގަ މި ކިޔަނީ މި ސާޅަނގަޔަކުންނޭ. އެކަމަކު ދިވެހި ތާރީޚު ލިޔުއްވާފަ އޮންނަނީ އުންޑަޔަކުންނޭ. އަނެއްކާވެސް އިތުރު ބައިވެރިޔަކަށް ގުޅާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބައިތޯ ސުވާލަކީ؟ އަޅުގަނޑުގެ ސުވާލަކީ، އަލިރަސްގެފާނުގެ އާއިލާއަށް ނިސްބަތްވާ އެއްވެސް ދަރިކޮޅެއް ރާއްޖޭގަ މިހާރު އެބަތިބިތޯ؟ އަލިރަސްގެފާނުގެ އާއިލާއަށް ނިސްބަތްވާ އެއްވެސް ދަރިކޮޅެއް އެބައޮތްތޯ؟ އެހެންނޫންތޯ؟ އަލިރަސްގެފާނުގެ އާއިލާއަށް ނިސްބަތްވާ، އަލިރަސްގެފާނަކީ މީލާދުން 1500ގެ ތެރޭގަ އުޅުއްވި ބޭފުޅެއް. އެހެންމަ ދަރިކޮޅު ހިނގާފަ އެބަ އޮތްކަމަށް ބުނެވޭ އިނގޭތޯ އަލިރަސްގެފާނުގެ ތުއްކަނބާފާނުގެ ފަރާތްޕުޅުން. ދެން އަލިރަސްގެފާނުގެ ހުންނެވި އެންމެ ފިރިހެން ބޭފުޅެއް ކުޑަކަލާފާނު، ކުޑަކަލާފާނުގެ ފަރާތްޕުޅަކުންނެއް މި ދަރިކޮޅު ހިނގާފަ އޮތްކަމަކަށް އަޅުގަނޑަކަށް މައުލޫމާތު ލިބިފައެއް. އެހެން ނަމަވެސް ތުއްކަނބާފާނުގެ ފަރާތްޕުޅުން މި އަލިރަސްގެފާނުގެ ދަރިކޮޅު މި ހިނގާފަ އެބަ އޮތް. އެއީ ނޮޅިވަރަންފަރު ބޮޑަހަނދައިގިރި ކަލޭގެފާނޭ ކިޔާ ބޭފުޅެއް. އެ ބޭފުޅާގެ ފަރާތްޕުޅުން ވަރަށް ބޮޑު ދަރިކޮޅު މާލެއާ އަދި އުތުރުގެ ބައެއް ހިސާބުތަކުގަޔާ އަދި ވަކިން ޚާއްޞަކޮށް ދެކުނުގެ ހިސާބުތަކުގަ އޮބައި. އެއީ ސަބަބަކީ ނޮޅިވަރަންފަރު ބޮޑަހަނދައިގިރި ތަކުރުފާނަކީ މި ދެކުނުގެ އާއިލާތަކާ މާލޭގެ މިއޮންނަ އާއިލާޔާ ވަރަށް ބޮޑު ގުޅުމެއް އޮތް މި ބޭފުޅެއް. އެ ބޭފުޅާ ކައިވެނިފުޅު ކުރެއްވި ފަރާތަކީ، އަންހެން ބޭފުޅަކީ. އެހެންމަ ބުނެވޭ ގޮތުގަ ނޮޅިވަރަންފަރު ބޮޑަހަނދައިގިރި މި ކަލޭފާނުގެ އިތުރުން އަދި އައިޝާ ބީ އިނގޭތޯ ބެލް ލިޔުއްވާ ބޭފުޅެއް. މި އައިޝާ ބީއަކީ މީ ސީދާ ގޮތުން އިނގޭތޯ އަލިރަސްގެފާނާ ހަތްވަނަ ދަރަޖައަށް ގުޅޭ ބޭފުޅެއް ކަމަށް މިސްޓަރ އެޗް.ސީ.ޕީ ބެލް އޭނާގެ އެކްސާޕްޓާ މޯލްޑިވިއާނާ ކިޔާ ފޮތުގަ އޮވޭ ލިޔުއްވާފަ. އެހެން ނަމަވެސް، އަލިރަސްގެފާނާ މިދަންނަވާ އައިޝާ ބީއާ ދެމެދުގަ ވީހާ ބޭފުޅުންގެ ނަންފުޅުތަކެއް ނެތް އެނގޭކަށް. މިދަންނަވާ އައިޝާ ބީއަކީ އައްޑޫ ބޮޑުފަނޑިޔާރު ތަކުރުފާނުގެ ދަރިކޮޅުން އައިސް ހުންނެވި ބޭފުޅެއް. އެ އަނެއްބަ އެއްޗީގަ ހުރޭ ހައްވާ ބީ ކަމަށްވެސް އޭނާގެ ނަންފުޅަކީ. އެހެންމަ އައްޑޫ ބޮޑުފަނޑިޔާރު ތަކުރުފާނުގެ ދަރިކޮޅަކީ މާލެއާ ދެކުނުގެ އެ ހުވަދުއަތޮޅާ ފުވައްމުލަކާ އަދި އައްޑު އަތޮޅުގެ ގާތްގަނޑަކަށް ދެން ދަންނަވަންޏާ 80% ބޭފުޅުންގެ ނަސަބު އިނގޭތޯ މި ތިން ހިސާބުގެ. އެހެންމަ އެންމެން ވެސް ގުޅޭނެ އަލިރަސްގެފާނާ. ޝުކުރިއްޔާ އިނގޭތޯ. ސުވާލުގެ ޖަވާބު ލިބިއްޖެ ކަމަށް އިނގޭތޯ މި އުއްމީދު ކުރަނީ. އަނެއްކާވެސް އިތުރު ބޭފުޅަކާ ގުޅިފަ މިހާރު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ސުވާލު ކިޔާލަދެން. އަޅުގަނޑު ސުވާލަކީ، ޕޯޗުގީޒުން ރާއްޖެ ކޮންޓްރޯލް ކުރި ވާހަކަ ވިދާޅުވި. ދެން އޭރުގަ ހުންނެވީ ކޮން ރަސްކަލެއްތޯ؟ އަދި އަނެއް ކާފިރުވި ރަސްގެފާނު އެގޮތަށް ބަދަލުވާންވީ ކޮން ސަބަބަކާ ހުރެގެންތޯ؟ އެ ސަބަބު އިނގޭތޯ ތާރީހު؟ މިހާރު މި ފުރަތަމަ މި ހާދިސާ އައިސް ގޮތަށް އަޅުގަނޑު ބަލާލަން. ފުރަތަމަ ކަމަކީ ނޯވަން ހަސަން ރަސްގެފާނު މި އިސްލާމް ދީން ދޫކުރައްވާފަ މި ގޯވާއަށް ވަޑައިގެން ކްރިސްޓިއަން ދީނަށް ވެދެވަޑައިގަތުން. އެ މި ވެދެވަޑައިގަތީ ކީއްވެގެންތޯ؟ ނުވަތަ ރަސްކަން ދޫކޮށްލެއްވީ ކީއްވެގެންތޯ؟ އެ ސުވާލުގެ ޖަވާބަކީ މި ނުވަވަނަ ޙަސަން ރަސްގެފާނާ ބެހޭ ގޮތުން ޕޯޗްގީޒުންގެ ބައެއް ލިޔުންތައް އަޅުގަނޑަށް މިއަދު މި ތާރީޚުގެ ތެރެއިން ފެންނަން އެބަހުރި. އެގޮތުން ނުވަވަނަ ޙަސަން ރަސްގެފާނަކީ މި ފުށިގަނޑެއްގަވެސް ވެރިކަން ކުރަން އެކަށީގެން ވާ ބޭފުޅެއް ނޫން ކަމަށް ޕޯޗްގީޒުންގެ ރަސްގެފާނަށް ޕޯޗްގީޒުންގެ މި ގަވަރނަރުގެ ފަރާތުން، އޭރު ގޯވާގަ ހުންނެވި ވެރިކަމުގެ ފަރާތުން މި ސިޓީފުޅަކުން އިޝާރާތް ކުރައްވާފަ އޮތް. އެހެންވީމަ، ނުވަވަނަ ޙަސަން ރަސްގެފާނަކީ އުމުރުން ގާތްގަނޑަކަށް މި 20-21 އަހަރުގެ ބޭފުޅެއް. އެ އުމުރުފުޅުގަ ދިވެހިރާއްޖޭގަ އޭރު އޮތް ސިޔާސީ ހަލަބޮލި މަސްރަހުގެ ތެރޭގަ މި ވެރިކަން ހިންގުމުގެ ގާބިލްކަން މި ނެތުން އެއީ އޭގެ އެއް ސަބަބަށް ވެދާނެ. ދެން ހަމަ އެއާއެއްކޮށް މި އޭރުގަ މި އިންޑިއާ ކަނޑުގަ ޕޯޗްގީޒުން މި ވެރިކަން ހިންގަމުން ބާރު ފޯރަމުން ދިޔަ ދުވަސްވަރުގަ ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ އަނބިކަނބަލުން ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ޝަކުވާޔާގެން ގޯވާއަށް ވަޑައިގެންފަ އެބަވޭ. އެހެންވީމަ، މި ގަނޑުވަރު ތެރޭގަ މި އަނބިއަނބިކަނބަލުންނަށް މި ޖެހޭ މައްސަލަތައް ވެސް ހައްލުކުރަން ޕޯޗްގީޒުންގެ އަރިހަށް ނުވަތަ ޕޯޗްގީޒުންގެ ފަރާތަށް، ޕޯޗްގީޒުންގެ ކައިރިއަށް މި ދިޔަ ދުވަސްވަރެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވީމަ، ނުވަވަނަ ޙަސަން ރަސްގެފާނު މި ކްރިސްޓިއަން ދީނަށް ވެންނެވި އެއްގޮތަކުން މި އަޅުގަނޑަށް ދެންނެވިދާނެ ދެވަނަ ފަހަރަށް މި ރަސްކަން ހޯއްދެވުން ނޫނިއްޔާ ނުވަވަނަ ޙަސަން ރަސްގެފާނު ބޭނުންފުޅު ކުރައްވައިގެން ނުވަތަ ބޭނުން ކޮށްގެން ޕޯޗްގީޒުން ދިވެހިރާއްޖޭގަ މި އޮތް މުއްސަނދިކަމާ މުދާވެރިކަން ނުވަތަ އެމީހުން ބޭނުންވާ މަގްސަދުތަކެއް ދިވެހިރާއްޖެއިން ހާސިލް ކުރުން. އެހެންވީމަ، އެއް ނޫންތޯ ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ މީގެ ނަންފުޅުގަ މި ވެރިކަން ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު ހިނގިއިރުވެސް އެންމެ ފަހަރަކުވެސް ދިވެހިރާއްޖޭގެ ފަސްގަނޑަކަށް ނުވަވަނަ ޙަސަން ރަސްގެފާނެއް ނުގެނެ ނުވެސް އާދެވޭ، އެ ފުރުސަތެއް ނުވެސް ދޭ. ސުވާލުގެ ޖަވާބު ލިބިއްޖެ ކަމަށް އިނގޭތޯ މި އުއްމީދު ކުރަނީ. އަނެއްކާވެސް އިތުރު ބޭފުޅަކަށް ގުޅާލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ސުވާލު ކިޔާލައްވަން. އަޅުގަނޑުގެ ސުވާލަކީ ދެންމެ ވާހަކައިން އެނގިގެން ހިނގައްޖެ އަލިރަސްގެފާނު ހަނގުރާމަ ކުރެއްވީ އެކަނި ކަމަށް ދެއްތޯ؟ ގިނިކަންޏާ ނޫން. ދެން އަޅުގަނޑުގެ ސުވާލަކީ ޕޯޗުގީޒުންގެ ފަރާތުން ވެސް ހަނގުރާމައަށް އައީ އެންމެ މީހަކުތޯއޭ ނޫނިއްޔާ ބޮޑު ލަޝްކަރަކާތޯއޭ އަލިރަސްގެފާނު އެކަނި ހަނގުރާމަ ކުރެއްވީ؟ މި ތަންކޮޅެއް ސިފަކޮށްލަން ދަތިވާތީ މި ވާހަކަ ތަންކޮޅެއް ސާފުކޮށްލެވިދާނެތޯ؟ އާދެ، ހަގީގަތުގަ މި ވާހަކަޔަކީ ވަރަށް ދިގު ވާހަކައެއް އިނގޭތޯ. ޕޯޗުގީޒުން އައީ ހަމަ ހަނގުރާމަޔަށް. މި ހަނގުރާމަ މަތީ އަރްމަދާއޭ މި ކިޔާ އަރުމާޒެއް. ހަމަ އަރުމާޒަކީ ނޭވަލް ފްލީޓެއް އިނގޭތޯ. އެންމެ މީހެއް ނޫން، އަދި އެންމެ ނަވެއްވެސް ނޫން. އޭގެ މާނައީ ކޮންމެ ނަވެއްގަ ތިއްބަވާނެ އެތަން ބައިވަރު ބޭފުޅުން. އެހެންމަ ފްލީޓެއް މި ހަމަ ލަޝްކަރެއް އިނގޭތޯ. ވާހަކައިގަ އަޅުގަނޑު ނަންގަތިން ދިވެހިރާއްޖޭގެ ލަޝްކަރު އަލިރަސްގެފާނަށް ތަބާ ނުވި ވާހަކަ އިނގޭތޯ. އެއީ އެއް ނުކުތާ ތި ސުވާލުގަ ހަނދާންކޮށްލަން ޖެހޭ. ރާއްޖޭގެ ލަޝްކަރު އޮތް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ވާހަކައިގަ ފާހަގަކޮށްލިން މާލެ އަތޮޅުގަ މާލެއާ ހިސާބަށް އައުމަކީ އުނދަގޫ ކަމެކޭ. ދެން ކޮންމެއަކަސް އާދެވުނު. އާދެވުނަސް ވަށާގެން ކޯއްޓޭ ތަން ހުރި ރަށަކަށް އެހެން އަދި އައިސްގެން އެރުމަކީ އެއީ ދަތިކަމެއް. ސަބަބަކީ ރަށުގެ ފުއްޓަރު ފަރާތަކީ ކޮބާކަން، ރަށުގެ ވަންނާނެ ނެރަކީ ކޮބާކަން، މި ކަހަލަ މައުލޫމާތެއް ނެތްކަމަށް އަޅުގަނޑު ވާހަކައިގަސް ދެންނެވިން. އޭގެ އެ ޗާޓު ކުރެހުނީ ކެޕްޓަން މޮރަސްބީގެ ޒަމާނުގެ 1800ގެ ތެރެއަކަށް. ވީމަ އަދި ނަވަކާގެން އައިސް މި ޒަމާނުގަ ރަށްރަށަށް އަރާހެނެއް ނޭރޭނެ އިނގޭތޯ. އެއީ އެއް ފެކްޓަ. އަނެއް ފެކްޓައަކީ މާލޭގެ އަޅުގަނޑު ނަންގަތިން ދިއްފުށީ، މާފު ކުރައްވާ، އޭދަފުށީ ހަސަން ވަތަބަނޑޭރި ތަކުރުފާނު ބޮޑުބަޑިން ހަމަލަދެމުން ގެންދިޔަ ވާހަކަ. އޭގެން އެބަ ދަލާލްކޮށްދޭ އޭދަފުށީ ހަސަން ވަތަބަނޑޭރި ތަކުރުފާނާ އޭނަޔާ ތަބާވި މަދު މީސްކޮޅެއް ބޮޑުބަޑިން ޕޯޗުގީޒް މީހުނަށް ހަމަލަދެމުން ގެންދިޔަ ކަން އިނގޭތޯ. އޭނަ މަރުވެއްޖެ ކަމުގެ ދޮގު ޚަބަރު އަލިރަސްގެފާނަށް ދެއްވާގެން އަލިރަސްގެފާނު އަމާން ނެންގެވީމަ، ދޮގު ޚަބަރު ދެއްވީ ކޮންބައެއްތޯ؟ ރާއްޖޭގެ ބޮޑުން އެ ޒަމާނުގެ އިނގޭތޯ. އެ ބޮޑުން ދޮގު ޚަބަރު ދެއްވީމަ އަމާން ނެގީމަ ދެން ޕޯޗުގީޒު މީހުން މާލެއާ ދިމާލަށް އަރާގެއްގަތީ. އަލިރަސްގެފާނަށް މި އެނގުނީ ބޮޑުން ދޮގު ހެދީކަން. އަސްލަކީ ވަތަބަނޑޭރި މި ނިޔާ ނުވޭކަން، ޝަހީދު ނުވޭކަން އިނގޭތޯ. ދެން ކަޑި އައްޑަނަ ހިއްޕަވާގެން ކަނބާއްޖާ ދިމާލަށް، މާފު ކުރައްވާ، އަލިރަސްގެފާނު މި އީދު މިސްކިތު ފަންނާ ދިމާލަށް މި ވަޑައިގަތީ. އެ ވަޑައިގަތް ގަތުމުގަ ރާއްޖޭގެ ބޮޑުން ބައިވެރިވަޑައެއް ނުގަންނަވާ، ލަޝްކަރު ބައިވެރިވަޑައެއް ނުގަންނަވާ އިނގޭތޯ. އެހެންވީމަ އަލިރަސްގެފާނު ހަމަ ގިނިކަންޏާ އާދެ، އެ ލަޝްކަރާ ހަނގުރާމަ ކުރައްވަން ވަޑައިގަތީ. އެއީއޭ އިނގޭތޯ އަލިރަސްގެފާނު ބަތަލަކަށްވާ ކަމަކީ. އަލިރަސްގެފާނު ސިކުނޑިފުޅު މޮޔަފުޅަކީ ނޫނޭ. އަލިރަސްގެފާނުގެ ރާއްޖޭގެ ރަސްގެފާނު ވީމަ، އަލިރަސްގެފާނަށް އެނގޭ ތިމަންނަ މީގަ ދެން ލަޝްކަރެއްވެސް ނެތް، ކައިރީގެ ބޮޑުވަޒީރާ ޚައްދާމު ނޫން މީހަކުވެސް ނެތް. އެހެންވީމަ، އަލިރަސްގެފާނަށް މިއަދު އެއްވެސް ބޭފުޅަކަށް މަލާމަތް ނުކުރެވޭނީ، އެނގި ހުރެގެން ޤައުމުގެ ދިފާޢުގަ ވަޑައިގެން ބަޠަލަކަށް ވާތީވެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ނޭނގޭ ގިނަ މައުލޫމާތުތަކެއް އެހެންތޯ މި ޓޯކް ޝޯގެ ތެރެއިން މި އިވިގެން އެނގިގެން މިދަނީ. އަނެއްކާވެސް ހަމަ އިތުރު ބޭފުޅަކަށް މިހާ ހިސާބުން ގުޅާލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބައިތޯ ސުވާލަކީ؟ މި އަލިރަސްގެފާނު ޝަހީދުވީ ކޮން ފަސްގަނޑެއްގަހޭ؟ އަދި ފަސްދާނުލެއްވީ ކޮން ފަސްގަނޑެއްގަ؟ އަލިރަސްގެފާނު ޝަހީދުވީ ކޮން ފަސްގަނޑެއްގަ ދެއްތޯ؟ އަދި އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން މި މާލޭގެ ދެން ފަސްގަނޑެކޭ، މާލޭގެ ފަސްގަނޑޭ ދެންނެވޭނީ ދެއްތޯ؟ މާލެއާ ގުޅިފައި މި ހިކި މި ފައި މި ތަނެއްގަ ފަސްދާނު ވެޑުވުނީ. މި އަޅުގަނޑުމެންނަށް މިހާރުވެސް މާލޭ އެތެރެއިން ފެންނަން އެހެރީ މަހާނަ. ހަމަ އޭރުވެސް ހުރި ތަނުގަ މަހާނަ ހެރީ. މާލޭގަ މި ރަށް ބޮޑުވެގެން ދިޔަ ރަށް ހިއްކީމަ. އެހެންވީމަ މާލެއަށް އަވަހާރަވީ، މާލޭގަ ޝަހީދުވެވަޑައިގެންނެވީ، ފަސްދާނުވެސް ވެޑުވުނީ މާލޭގަ. ޝުކުރިއްޔާ އިނގޭތޯ. އަނެއްކާވެސް އިތުރު ބޭފުޅަކަށް ގުޅާލާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ. ސުވާލު ކިޔާލަދެއްވަން އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ، އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު އަނެއް ހިލާލީ ދަޑި ދެއްތޯ؟ ސާފެއް ނުވޭ އިނގޭތޯ، އަދި އެއްފަހަރު ކިޔާލަދެއްވާނެތޯ؟ އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ހިލާލީ ދަޑިފަސްކޮޅު އެބައޮތްތޯ ދިވެހިރާއްޖޭގެ؟ ހިލާލީ ދަޑިފަސްކޮޅު އެބައޮތްތޯ؟ އާދެ، އެބައޮތްތޯ މިހާރު ދިވެހިރާއްޖޭގެ؟ އާދެ، ސާފުވެއްޖެ އިނގޭތޯ. އާދެ. އާދެ، ހިލާލް ދަރިކޮޅު ރާއްޖޭގައި، ހިލާލް ދަރިކޮޅަކީ ރާއްޖޭގެ ވަރަށް ބޮޑު ދަރިކޮޅެއް. ރާއްޖޭގެ މުޅި އާބާދީގެ ތެރޭގަވެސް ހިލާލް ދަރިކޮޅު މިހާރު ހިމެނޭނެ އިނގޭތޯ. 1500ގެ އޮތް ބޮޑު ދަރިކޮޅަކުން އައިސް އުތުރުގަވެސް މި ނަންގަންހެން އުތީމު މުޙައްމަދު ތަކުރުފާނަކީ ބާރަށުގަ ހުންނެވި ކަޅު ޙަސަން ޚަތީބު ތަކުރުފާނު އެއީ ހިލާލް ދަރިކޮޅުގެ ބޭފުޅެއްކަމަށް ބުރާރަ ކިޔާ. އަދި އޭގެ އިތުރުން މާލެއާ ބާ އަތޮޅު، މާޅޮސް މަޑުލު ދެބުރީގަ، އެއީ ރާ އަތޮޅާ ބާ އަތޮޅުގަ ވަރަށް ބޮޑަށް ފެތުރިފައި ބޮޑުގަލު ދަރިކޮޅޭ މިކިޔާ ދަރިކޮޅަކީ ހިލާލް ދަރިކޮޅުން ވެރިކަން ކުރެއްވި އަބޫބަކުރު ރަސްގެފާނުގެ ކަނބާދިޔޯގެ ދަރިކޮޅު. އިނގޭތޯ؟ އެއީ ވަރަށް ބޮޑު ދަރިކޮޅެއް. ހުވަދު އަތޮޅު ވަރަށް ގިނަ ރަށްރަށުގަ ބޮޑުގަލު ދަރިކޮޅު ފެތުރިފައި އޮތް. ހަމަ އެހެންމެ މަޝްހޫރު ދޮންބަންޑާރައިންގެ ދަރިކޮޅަކީ ވެސް 9ވަނަ ޙަސަން ރަސްގެފާނުގެ ދަރިކޮޅުން އެ ޑޮން ލަވީސް ޑިސޯޒާ ޑި އަޓާޑޭގެ ފުރުން، މާނަޔަކީ އައިސް ހުންނެވި ދޮންމަރުދުރު ފަޑިއްތަ ތަކުރުފާނުގެ، ޙުސައިން ދަހަރަދަ ތަކުރުފާނުގެ، މުޙައްމަދު ފާމްލަދޭރި ތަކުރުފާނުގެ، އައްސުލްޠާނުލް ޣާޒީ ޙަސަން ޢިއްޒުއްދީން މުލީގޭ ދޮންބަންޑާރަ. މިހެން ދޮންބަންޑާރައިންގެ ދަރިކޮޅުން ހުރަވީ ޚާންދާނޭ ކިޔާގެން ނިސްބަތްވެ ވަޑައިގަންނަވާ މި ހުރިހާ ބޭފުޅުންނަކީ ހަމަ ހިލާލް ދަރިކޮޅު ބޭފުޅުން. އެހެންމަ ވަރަށް ގިނަ އެއްޗެއް އެމީހުންނަކީ. އިނގޭތޯ؟ އަނެއްކާވެސް އިތުރު ބޭފުޅަކު ގުޅިފަ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ސުވާލަކީ ކޮބައިތޯ؟ އާދެ. ހަލޯ. އާދެ، ސުވާލު ވިދާޅުވެދެއްވާ އިނގޭތޯ. ސުވާލަކީ، އަލިރަސްގެފާނު އެބަ ވިދާޅުވޭ ހަމަ އެ ތާގަ ކަމަށް އޮތީ ގާތްގަނޑަކަށް ދެން މި އަވަހާރަވެގެން ފަސްދާނު ލެވިފަ ދެއްތޯ؟ ދެން ހަމަ އެ ސުވާލެއް މި އުފެދެނީ ހަމަ އެފަދަ ވެރިޔަކު ހަމަ އެ ހިސާބުގަ އެ ތަނުގަ ނޫނީ އެއާ ކައިރި ސަރަހައްދެއްގަ ހަމަ ވަޅު ލާފަ އޮވެދާނެތޯ؟ ދެން މި ސުވާލަކީ އެވަރުގެ ރަސްކަލެކު އެގޮތަށް ހަމަ އެ ހިސާބުގަ ވަޅުލަފާނެ ބާވައޭ ހިތަކަށް އަރާތީ ހަމަ އެ ސުވާލުގެ ޖަވާބު ސާފުކޮށްލުމެއް ހަމަ. އާދެ، މީ ވަރަށް މުހިއްމު ސުވާލެއް ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ މީ ތާރީހު ތެރެއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް މިހާރު ދިވެހި ރާއްޖޭގަ ފެންނަ މިހިރަ ރަސްރަސްކަލުންނާ މި ބޮޑުންގެ މަހާނަތަކާ މި އަދި މި ތާރީހު ތެރެއަށް ގޮސް ބަލާލީމަ މި ތިޔަ ވިދާޅުވި ވާހަކައަށް އަޅުގަނޑަށް ކޮންމެސް ވަރެއްގެ އަލިމަގެއް ފެނޭހެން. ދެން ކުރީ ޒަމާނުގަވެސް މި އަޅުގަނޑުމެން މި ނަން މި ވާހަކައިގަ މި ކިޔާ ގޮތުން ވެއްޖެއްޔާ މި އަލިރަސްގެފާނު މި ޝަހީދުވެވަޑައިގެން ވެއްޓިވަޑައިގަތީ. އެހެމަ މި އެ ދިވެހިންނަށް މި ފެނުނީ އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެން ވެއްޓިވަޑައިގެން އޮއްވާ. އެހެމަ ދިވެހިން އެރުވި އެންމެ މި މަތިވެރި ދަރަޖައަކީ ޝަހީދެއްގެ ދަރަޖަ އެދުވަހުވެސް އަލިރަސްގެފާނަށް ދިވެހިން ދިންކަން، ޝަހީދުވެ ވަޑައިގެން ވެއްޓިވަޑައިގެން ތަނުގަ އެ ވަޅުލާ މި ފަސްދާނު ލެވިފަ އޮތް އޮތުން އެއީ. ދެން އޭރުގަ މި އަޅުގަނޑުމެންނަށް ކުރީގެ ފޮޓޯތަކުން ވެސް އަދި ފަހުގެ ކުރެހުންތަކުން ވެސް މި ފާހަގަ މި ކުރެވެނީ މި އެ ތިލަ ފަޅުގެ ތެރޭގަ ކޮންމެއަކަސް ވަރަށް ބޮޑަށް ހިމާޔަތް ކުރެވިފަ މި ހުރިތަން. ދެން އެހާ ގިނަ ދުވަސްވީ މި މަހާނައެއް ދިވެހިންގެ ހިތުގެ ލޯތްބާ، ދިވެހިންގެ މި އަލިރަސްގެފާނާ މެދުގަ ދިވެހިންގެ ހިތުގަ އޮތް އެ ލޯބި ރަމުޒުކޮށްދޭ މިހާ ހިސާބަށް އައިރުގަ އެ މަހާނަ ރައްކާތެރިކަމާއެކުގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސް އޮތް އޮތުން. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު ވެސް ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން. މިހާރު އަލިރަސްގެފާނު މި ބޮޑަށް ސުވާލު އުފެދެނީ ރަސްކަލެއް. ދެން އަޅުގަނޑަށް ހީވަނީ ސިފަ ކުރެވެނީ ކަންނޭ ވަރަށް ނިކަމެތިކޮށޭ. މި މާލޭގެ ރާޅު ޖަހާ ހިސާބެއްގަ އެހެން މި ފަސްދާނުލެވިފަ އޮތީ. އެހެންނަމަވެސް ހަގީގަތަކީ މި ވިދާޅުވި ފަދައިން އަލިރަސްގެފާނު އެތާ ފަސްދާނުލެވިފަ އެތަނަކީ ބޮޑު ޒިޔާރަތަކަށްވެ މާލޭގަ ހުރި، އަދި މާލޭ އެކަންޏެއް ނޫން، މުޅި ދިވެހިރާއްޖޭގަ ހުރި އޭރު ސަރުކާރުން އެ ޒަމާނަކީ ޒިޔާރަތްތަކާ އެއްޗިހި ވަރަށް ރަނގަޅަށް ބަލަހައްޓަމުން ދިޔަ ދުވަސްވަރަކަށް ވެފަ. އެ ދުވަސްވަރު މުޅި ދިވެހިރާއްޖޭގަ ހުރި އެންމެ މުހިއްމުކަމެއް ދެވޭ ޒިޔާރަތްތަކުގެ ތެރެއިން އެއް ޒިޔާރަތް އަލިރަސްގެފާނު ޒިޔާރަތަކީ. އަނެއްކާ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ފަދައިން ރަސްގެފާނު އެ ހިއްޗަށް ވަޑައިގަންނަވާ އެ ދުވަސްވަރުގެ މާ އެއް ޒިޔާރަތަކީ، މާ އެއް ތަނަކީ އަލިރަސްގެފާނު ޒިޔާރަތް. މިހާރު މާފަންނު ބޮޑު ހިއްޗަށް ވަޑައިގަންނަވާއިރު އެ ވަޑައިގަންނަވަނީ އަލިރަސްގެފާނު ޒިޔާރަތް ދޮރަށް. އެތަނަށް ވަޑައިގެން ރަސްގެފާނު ފާތިޙާ ވިދާޅުވާ އެތަނުގެ ކަންކަން ބޭއްވުމާ ހެންވޭރު ބޮޑު ހިއްޗަށް ވަޑައިގަންނަވަނީ ހެންވޭރު ކޮޅުގަ އެ ލޮނު ޒިޔާރަތުގަ އެ ހުންނަ ޙަބްޝީގެފާނުގެ މަގާމްފުޅަށް. އެހެންވީމަ، އަލިރަސްގެފާނުގެ ޒިޔާރަތަކީ ހަމަ ވަރަށް ބޮޑަށް ގަދަރުދީގެން އޭރު ވަރަށް މި ބޮޑަށް އިޙްތިރާމްކޮށްގެން ބެލެހެއްޓި ތަނެއް އޭރު އެ ޒަމާނު. ދެން އަޅުގަނޑުމެން މި ޓޯކް ޝޯގެ ވަގުތު ހަމަވުމާ ގާތްގަނޑަކަށް މި ހަމަވަނީ. އެހެންވީމަ ތިބޭފުޅުން ކުރުކޮށް ކޮންމެސް އެއްޗެއް ވިދާޅު ދެއްވަން މިއަދާ ގުޅޭ ގޮތުން ކޮންމެ ބޭފުޅެއް ވެސް. އާދެ، ހަމަ މަޑުކޮށްލައްޗޭ އިނގޭތޯ އަދި އިތުރު ކޯލަކަށް ގޮސްދާން. އެންމެ ފަހު ކޯލް އިނގޭތޯ މި އަޅުގަނޑުމެންގެ މިހާރު ގުޅިފަ ވަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮބައިތޯ ސުވާލަކީ؟ އަޅުގަނޑު ސުވާލަކީ، މިހާރު އަޅުގަނޑުމެންނަށް ބައެއް މީސްމީހުންގެ ފަރާތުން އަޑު އިވެމުން އެބަދޭ، އަލިރަސްގެފާނު ޝަހީދުވީ ޕޯޗުގީޒުންނަށް ފިއްލަވަން ވެގެން މާފަންނު ކޮޅުގެ ގެޔަކަށް ވެދެވަޑައިގެން ފިއްލަވާ އޮންނަވަނިކޮށޭ. އެއާ މީ ކިހާވަރެއްގެ ހަގީގަތު އޮތް ކަމެއްތަ؟ އާދެ، ތިޔަކަހަލަ ދެން ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ތާރީހާ ގުޅުވައިގެން މިއަދުގެ ޖީލުން އެބަ އަޑުއިވޭ. ހިތާމަވެރި ކަމެއް މި ކަމަކީ. މި ބޮޑުތަކުރުފާނަށް ބެހޭ ގޮތުން ވެސް އެފަދަ ވާހަކަތައް ދެކެވޭ، އަލިރަސްގެފާނާ ބެހޭ ގޮތުން ވެސް، ދޮންބަންޑާރައިންނާ ބެހޭ ގޮތުން ވެސް އެފަދަ ވާހަކަތައް އެބަ އަޑުއިވޭ. ހަގީގަތަކީ ދެންމެ ތި ކުރެއްވި ސުވާލުގަ ތި ދެކެވޭ ވާހަކަތަކީ ކަނޑައެޅިގެން ބުހުތާން ދޮގުކަން. ތާރީހީ އެއްވެސް ވާހަކަޔަކުން، އެއްވެސް ފޯކްލޯރަކުން ވެސް ނޫނިއްޔާ ލިޔެފަވާ އެއްވެސް ތާރީޚަކުން ވެސް ފެންނަން އޮތް ވާހަކައެއް ނޫންކަން ތި ވާހަކައަކީ. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ވަގުތު މި ހިސާބުން މި ނިމުނީ އިނގޭތޯ. ހަމަ ހަމަވީ. ހަމަ ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ޓޯކް ޝޯގަ ހަމަ ވަރަށް ނޭނގޭ ވާހަކަތަކެއް، ނޭނގޭ މައުލޫމާތުތަކެއް އެނގިގެން މި ދިޔައީ. ހަމަ މިހާރުގެ ކުދިންނަށް ހާއްސަކޮށް މި ސުވާލުތައް އުފެދިފަވާ ފަރާތްތަކަށް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ޖަވާބު ލިބިގެން ހިނގައްޖެ ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. މިހާ ހިސާބުން މި ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާނީ. އައްސަލާމު ޢަލައިކުމް.